anh vậy bạn thay cho tôi nhom đôi chị cái mà các ba có ba này bị phù ở nhom thời ban kê vay nhom thời ban kê toát thẻ nhom thời ban kê bao nè nhom cứ nhom rong hay ở hay chân nó bị đai đầm nạ cá muối đài kê bật thuê kê tụm chèng vay cái hơi cứ nhom vì ở miền ấy thử nơi lẹ liêm tiệt á cha cứ chỉ pê và liêm môi đây nhom thở ở đại chi cái nó bị thở bọc ba khám mày cha that's why we must rom chit rom kai được kia okay bỏ buồn rom chit rom kai được kia samaki được kia slan được kia vay amnat เอกชนนะบ่องปอนนะอำนาจเอกชนអត់មានអំណាចរដ្ឋបាលរដ្ឋបាលគាត់ល្អហើយមានតែគាត់ទៅលើគាត់ទៅមុខគាត់មើលប្រជាជនតាំងអស់បាទមានសន្តិភាពអរគុណសន្តិភាពអរគុណសម្រាប់ឯកភាពបាទបាទបងប្អូនកុំភិករដ្ឋបាលគាត់ល្អល្អហើយបាទបាទសម្ដេចហ៊ុនសែនគាត់ធ្វើការហត់ហត់ហត់ជាងសម្រាប់បងប្អូនទាំងអស់សម្រាប់ប្រជាជននៅប្រទេសកម្ពុជាដូចគ្នាទាំងអស់បាទស្លាញ់គាត់ support គាត់ដូចគ្នាអរហូតបងប្អូនបាទថ្ងៃនេះខាងខ្ញុំចង់និយាយបញ្ហាមានតែមកចាក់ដីក្រុមហ៊ុនអភិវឌ្ឍន៍មានតែប៉ុណ្ណឹងអត់មានមកខាងរដ្ឋបាលទេខាងរដ្ឋបាលខាងខ្ញុំមានឱកាសធ្វើការខ្ញុំអរគុណច្រើនបាទសម្រាប់រដ្ឋបាលគាត់អនុញ្ញាត2ទីគាត់អនុញ្ញាតអភិវឌ្ឍន៍នៅប្រទេសកម្ពុជាបាទបងប្អូនថ្ងៃនេះល្ងាចនេះខ្ញុំចង់ live សម្រាប់ចែករំលែកដូចគ្នាអត់មានយុតិធម៌ខ្ញុំអត់មានខ្មែរទេខ្ញុំអត់កើតនៅខ្មែរទេប្រជាខ្មែរទេតែខ្ញុំក៏មានចិត្តខ្មែរស្លាញ់ខ្មែរប្រពន្ធខ្ញុំក៏ខ្មែរកូនខ្ញុំក៏កំណើតនៅប្រទេសកម្ពុជាបច្ចុប្បន្ននេះខ្ញុំចង់រួមចិត្តរួមកាយដូចគ្នាបងប្អូនសាមគ្គីដូចគ្នាស្លាញ់ដូចគ្នាវៃអំណាចគាត់មើគាត់ធំគាត់មើគាត់មហាសេដ្ឋីគាត់មើគាត់ធ្វើអីគេក៏បានគុំបងប្អូនសាមគ្គីដូចគ្នាស្លាញ់ដូចគ្នាចាប់ដៃដូចគ្នារួមចិត្តរួមកាយដូចគ្នាតស៊ូបានបងប្អូនឧទាហរណ៍បងប្អូន This is maybe not your problem maybe not your case this isfor the people that who come to watch that did not supporting our family it's okay yes but please this not happen to you you might not feel it this not happen to your family your brothers your sister you might not feel it but it's okay listen and look at the evidence we have paid $12.5 million sorry to the land owner they still saying that you're not paid themThat's why they don't give us a land title. The company that we are doing it, building a lot of homes, 5.5 years, we have almost 10,000 homes. Who could have done that? With our money, only $15,000 start off. We have a lot of hard to do. Today we're not talking about how good we are. Today we're talking about Bong Bon supporting us.We have done a lot of work. We have built a lot of projects. We have built a lot affordable housing because Bong Poon support. Because ประชาชนกัมพูชาโจมเวงด้วยเขียนสมัครด้วยเขียนสลันด้วยเขียนส้มโอกาสด้วยเขียนนั้นเธอบานบองปอนบานแต่เมียนโกซามาจะได้เพลเจ็ดเล็กใบกำรงมาเพยปัมบวนមានសញ្ញាហើយគាត់អត់ធ្វើតាមសញ្ញាគាត់មានអំណាចគាត់យកអំណាចមកវាយខាងខ្ញុំពេលវេលាមកគាត់អត់អួយប្លាំងមកគាត់ដូរកងត្រាគាត់ធ្វើមានអំណាចខាងខ້ອຍគាត់ពីរនាក់នេះអត់ធ្វើតាមក៏អត់បានទៀតបងប្អូនចងយោប្លាំងនឹងមកអួយបងប្អូនតអមានតែប៉ុណ្ណឹងបងប្អូនតែខាងទីនេះនេះ sacrifice ចរើនហើយបងប្អូន sacrifice ចរើនហើយអត់មានបញ្ហាទេខាងខ្ញុំខាត 100% ក៏អត់មានបញ្ហាទេ
ต่ไงนี้ขยมเมาบองปนขาดไอเกกอดบานบองปนเธอกาฮอตฮอตบองปนเงียนลอยน้ำเมาจ่ายคางขยมเชื่อเจ็ดเชื่อกลมหุ่นคางขยมก็ได้ขเนียขยมก็เชื่อเจ็ดมาจะใดขยมก็เชื่อกดเธอตามกงตราเปวิลเลียมเมากดเธอตามเตยบองปนกดโดนันโดนี่เราโหดไปวิเลียthe time passing by keep changing time passing by keep changing until we have to do second contract buying the land is for only first contract number one contract only we follow that and they do not let me give you a history of this buying this land we bought purchased this land by the land ownerKeep calling my wife. We don't know them. They don't know us. They may know us because that's why they have my wife's phone number. That's why we have met with them. The agreement buying this land for 4 years, Bong Poon. Deposit 30,000. เธอกล้ามวยชนำจ่ายเลยแถมเตี้ยครบจำนวนดอกปีเรียนกะละจ่ายเฮยเตี้ยนะบองโปอนนะจ่ายเฮยนาเกเยอใจแล้วนะขยมอดดังเตก็เอาเจ็ดน้อยน้ำเมาเยเกอบานเคยกงเมียนกงตราเนี่ยติงเตียติงใดขังขยมกดดังเหมือนรอยพี่รอยแต่นาเกเมาชลูเมาไว้นะนะอดเมียนปัญหาเตบองปอนแต่สำคัญเมียนเอกสารเมื่อเมียนตะปนังบองปอนได้ขี้เนี่ยเมียนไอเก้ก็แจกลำเล็กเด็กคนนี้เมียนไอเก้ก็แชร์เด็กคนนี้ต่างออกเมียนตะปันนั้นขยมเจตนาจงลวดลอยเตยจ้าวเฮ้ยเตยไหนนะเตยกันไหนไหนก็อดบานลอยบองปอนต่างออกแต่มาจะได้กดโยลอยเฮ้ยกดอดโอยปลังกดโอยปลังประชาชนก็เมียนปัญหาขยมก็เมียนปัญหาแถมเตยกระจายลอยเตี้ยขาดสัญญาเตี้ยโคตรสัญญาเตี้ยเตี้ยก็อดเฮ้ยจำปลังพี่เงาก็บองลอยอดบานเฮ็ดเมาขางมาจะได้อดเธอตามกงตราเมียนตะปนันบองอดเมียนไอเกเต้อดเมียนเซิงเต้แต่ขยมจำมวยชนำเฮ้ยนะบองปอนนะแต่เต็งได้เมาหนีปีชนำเฮ้ยปีชนำเจียงเฮ้ยบองปอนบานธรรมดาหนันโยปลังเมาบานเฮ้ยแจกบองปอนออกเฮ้ยบองปอนก็มาเตรียมใจลอยเฮ้ยแต่ใครบวนนนชนำมาเพย์ปีบานแต่อดเมียนเต้อดเมียนเลยขยมเธอไอ้เก๋สงัดเชียมเธอไอ้เก๋เตี้ยบองโอนเตยกระจายลอยกาประทะเลไงนี่อดเมียนมาต่อวานะนะไงนี่เมาต่อวาสำหรับมาจะได้อดโอยปลังขางขยมตามเปวิเลียตามสัญญาตามกงตราเมียนตะปนันนาเก๋ก็เมียนเฮ้ยกงตราปัจจุบันนี่นาเก๋สงสัยเก๋เมียนครบจำนวนเฮ้ยแต่ยี่พี่อันนั้นเปย์ใหญ่เปย์ขอยบานนายเปย์ได้กาจอชาในไงใส่บานบานบานอันนั้นสิ่งแต่ขยมจงเปิดแต่ทำไม from beginning that's how we bought we just talk a little bit now บางปน just wait a little bit until we have more audience we would like to have share more together and we would like to have more audience comes in and we would open up one timeมีนตามมาดองเตี้ยได้ประสันบาร์กัจสัญญาแต่กวาดเฟอร์ลางดอยเมทวีบอกกวาดเฮ้ยยื่นขออันตาเฟอร์ตามออกไว้แต่กวาดด่าแต่ขนมกงแถนั่งยื่นบานเป็นกระตาประกันยื่นเฮ้ยจังนั่นแต่กวาดนั่นแต่ยื่นเข้าเตี้ยนั่นแต่ยื่นอัดบานยูติทัวสมัยบองโอนยื่นถึงออกคะแนนจังคือเอาไว้แต่พวกยมจูบกับลอยมานี่คือยมนั่งบังฮันนั่นทั้งไงแต่ยังอดบานพอคือยมบางไฮต่างอ้อจ้าว่าไงคือชมในเละติดยมในเละปองโอนเอาไว้ได้ปลูกชมบานใหญ่มุนมุนนั้งถ้าเจี๊ยสามสับพิโรยในสายเรื่องแต่ปนังจ่อจ้าคือชมในเมียนรองสมเปียดยมในรองกาวิเฉินนะจ้าในเมียนเฉินเหืองในต่อติดได้ปุ่ยยมในเละตกสันจ่าปีปูยมอัดจังเอาปะปวนแต่ดอนเนี่ยได้กวาดอ่างว่างเนี่ยได้กวาด
กางเนี่ยได้ก่อนไอ้คือยมอตอนจองใหญ่ใหญ่ดรับหน้ายมเชื่อตะเลอสันติเพียบยมเชื่อตะเลอฉบับในประเทศจีนจากกัมพูชายืมคือชมนู้นแต่เกิดเคยท่ากรุบยานต่างอ๋อคือดอกเสียบานจ้าแต่เอาไว้เด็กยมนู้นแต่ตัวตุ้ยนังสนาสมคือยมส้มเอาไว้แต่มาจากใดจ้ากวาดเฟอร์ตามแต่กองตราตีมวยกาติงลุตีมวยนังมาคือจ่อไปปีพัวเอาไว้ได้บ้านพลาปโดกระโหลกเมาเอาไว้ได้เมียนกาบังคับบังคอมไอ้กระโหลกเมาคืออันนั้นคือยมบัดยมอดเยอะยิ่งจ้าคือยมส้มแต่ปนังไอ้ส้มท้าเอากระโหลกตามแต่กองแถวตีมวยเมาใต้ประสันบะเฮืองนั่งวิอดชอบเต้ขยมนังเจนวิดโอใต้มวยคลิปเตี้ยขยมนังเจนใต้มวยคลิปเตี้ยคืออันนั้นคือขยมก่อนมีจุ่มเรือยมอดมีจุ่มเรือให้จ้าปัญไตขยมเชื่อแต่เลอประมกเรียรถาปิบาขยมเชื่อบองปรกขนองครัวซาทมยืงได้โลกหนังมากาไปจมกาสัวน้อมหนังไงสายนี่จ้าไงมาพยใบคายใบหนังไงสายนี่จ้าจังคือเมียนไตกาบอนซรอนจ้าให้กอดโอเชียจุนโปดอ่ะปุ่ยยืงหนังอ้อคนี่จ้าเอาไอ้ปุ่ยยืงฉับบานตัวตัวหน่อยยุดไอ้ทัวนึงมาวิ่งบ้านใช่เอาไว้ดักชมจองบ้านคือแต่ปันดังไฮโกอคนฉลาดสมัยกากรมโตรปีบองโอนกาสันลันบอกบองโอนกาบารมบอกบองโอนคือมีนฉลาดเหมือนเต้นปัจจัยปนยมนี่คือสมธาอารมณ์ลึกนักคนอคนฉลาดเหมือนเต้นตัวใบจีบานสกอว์นังบานเหมือนสกอว์เนี่ยคลาบานจีอาเตติจนเนี่ยคลาเหมือนบานจีอาเตติจนปัจจัยมีนกากรมโตรปิงตมหงจ้าក្រុមយ៉ាងទាំងអស់គឺវាវាស្ដាយឡើងវាមានឡើងគឺនៅក្នុងកុងត្រាដោយសារតែកុងត្រាទី1នឹងឯងទើបខ្ញុំត្រូវតទៅកុងត្រាទី2សម្រាប់ជាកិច្ចសន្យាទិញលក់រវាងបងប្អូននិងខ្ញុំដូចគ្នាដែរចា៎ហើយមានអ្នកខ្លះដែលគាត់និយាយថាខ្ញុំអត់ឲ្យលុយគេអញ្ចេះ1អញ្ចេះ2ខ្ញុំសូមបញ្ជាក់ថាបើសិនជាព័ត៌មានដែលបងយកអត់បានទេបងអាចសួរខ្ញុំឬក៏បងអាចទៅអอฟฟิศចាបងអាចទៅអอฟฟิศបងអាចទៅយកកងធ្រាមួយទៅថាការទិញលក់ប្រសិនបើมันមានការព្រមព្រៀងគ្នាពីដំបូងទេគឺយើងអត់មានជាការព្រមព្រៀងទិញលក់ទេយើងអត់មានទេចាសុំតោកណាបងប្អូនណាខ្ញុំចង់កាត់តិចតិចទៀតបងប្អូនអានឹងសង្ស័យនឹងមកខាងណៃណាសង្ស័យមកខាងណៃណាមានតែខាងអីគេណាខាង against each otherIt's not really customer. So that's a team. Don't worry about those. I'm not concerned about those people. I'm concerning about the people who have purchased, who have supporting KP, who is have belief and trust and love KP. That's what I'm concerned. Because that's their money. That's our prachachon money. That's our prachachon work hard for their money, come to pay us. And we give that money to the landowner. We take that money to build a house.It's not free บองปอนนาเกสดับนั่นนะนาเกลือขางขย่มนั่นนะจ่ายรวยต่อแต่สำหรับประชาชนกดดังเห็นเนี่ยกดเมาติงเตียติงใดขางขย่มกดดังไม่ร้อยพี่ร้อยขมิ้นอกกลมขมิ้นอมเป็นคังนะบองปอนนะขย่มจงเฉลยตอบเนี่ยกดเมียนสงสัยเนี่ยเย่กดอดเมียนกดเมียนจิตขมแอออดกดเย่นั่นนะขย่มสงสัยกดเมียนจิตขมแอออดหรือจิตนาเกนั่นฮะขย่มสงสัยนะบองคแมชลูดิคแมมาค้างได้น่ะฮะธรรมดานั่นมนุษย์คแมสันคแมด้วยគ្នាต่ออมีอุปสรรคมีปัญหาเฮ้ยไงนี่อดแม่นบองบ่อดแม่นค้างกวดกวดไว้ประชาชนกัมพูชาទៀតអត់ចិត្តមកค้างได้น่ะមកไว้นั่นลือสระปัญหามีเหตุพอมั้ยอดมีเหตุมีพอสิฉงัดอดเด้อดแม่นบังคมกวดเด้មានសួរខ្លួនឯងធ្វើល្អហើយណឺឬធ្វើបាបប្រទេសឬធ្វើបាបសេដ្ឋកិច្ចប្រទេសកម្ពុជាមើលហ្នឹងគាត់សងទាមានប្រទាហាសុំតោសិនតិចតិចសិនហាមើលមែនមើលខ្លួនឯងសួរខ្លួនឯងធ្វើសម្រាប់ឯកប្រទេសជាតិសងធ្វើការនៅមានមានមកធ្វើការមិនមានពួនហាសួរខ្លួនឯងមានចិត្តអត់ខ្ញុំថ្ងៃនេះអត់មានមកវៃណាមកយេយុទ្ធធរចង់យេរឿងយុទ្ធយុទ្ធធរមកចាក់ដៃផ្លើចិត្តលេខ3ផ្លើកំរងកំរង29គាត់អត់អួយប្លាំងមានតែប៉ុណ្្នឹង
นะได้สามันไงนั่งเมียตะปนั่นเคยบ้านปีปูเนี่ยมาจำนวนบ้านกวนใหญ่ให้นั่งก่อเมียนกาคอมเมนต์คลาบ้านบ้านวัดประโยชน์เมียนประโยชน์ไอ้เกฮะเชิญคนไอ้สำหรับประเทศเจียนั่นเมียนไอ้เกเตียดเมียนหมานปะเตี้ยหมานปวนปะเตี้ยฮะซองเพลินนั่นหมานกิโลเมตรฮะต่อสายเพลิงนั่นหมานกิโลเมตรเมื่อแม่อภิวัตนะขยมมันเป็นขแม่นะแต่ขยมสลันประเทศขแม่เจริญคลังนะขยมเคินนั่นบองโปนชูด้วยขเนียนั่นเมียนประโยชน์ไอ้เกนั่นกองตราก็เมียนเนอออฟฟิศนั่นไอ้เมียนบัดบังเต้KP ออนเมียนบัดออฟฟิศมาเพย์ปีก็เปิดมาเพย์ประมวลก็เปิดโกนเจ้านาเกนั่นก็ขแม่ด้วยขเนียเตียดเต็มจวบกวดตัวสัวกวดเธอไอ้เกเมียนประโยชน์ไอ้เกเยแต่ออนเมียนเหตุพอนั่นนะจงชนะนาเกฮะมนุษย์นี่ชนะควรไอ้นั่นเธอแต่ละอ้อนั่นมาซองเตียประชาชนจงเมียนเตียเตียนั่นลวดทูตะไลนั่นมาช่วยดิคเนียสาวซองมาช่วยดิคเนียพิวัตคอมพีตอีชาเดเธอละอ้อเมียนตะปันนั่นฮะเมื่อจัดพิโยแม่กวดเตอร์เธอก้าวทอดหมานชนำกดโยลอยบานมาเต็งเตียนั่นเมื่อจัดกวดแม่อดเมื่อแต่เย่คลนไอสบายเจ็ดคลนไอนั่นนักเกนั่นกดขาดทั้งลอยขาดทั้งเปวิเลียขาดทั้งเจ็ดละอ้อเตี้ยขยมเคินน่ะอ้อยมันคังนะบางปนนะจงแผลบางปนกึดสั้นสัวคลนไอสั้นเมียนตะปนั่นก็เมียนเจ็ดตุ๊ดก็เมียนเจ็ดจะเอียดเจ็ดตุ๊ดเจ็ดจะเอียดเจ็ดจะเน่นั่นก็เมียนเมียนเธอไอเกช่วยประเทศเจียดบ้านขยมจังซองหาสิบเตียนะบองโปนนะต้องเอามาช่วยสปอร์ตขยมเมาเต็งนะเถื่ออันนี้นะเกหามเตียดแต่เต็งได้โยปลังนะบองโปนนะจ่ายลอยเธอตามกรงตรากรงตรานี่โดยขเนียไบเบิลเมียนฉบับนั่นเมียนตะเนียนะเกเมียนอำนาจนั่นเอกชนนั่นเมียนอำนาจเอกชนนั่นกดเอาจงเถื่อตามอำนาจฉบับกดจงเลเนอร์อำนาจฉบับนั้นปัญหามาขังแต่ปนันเมื่อเหตุเมื่อพออดเมนเธอตามอารมณ์ขยมจำเหยออดเมนจำหวยคายหวยง่ายนะบองปนนะมวยชนำเจียงเฮยจะแอดเฮยเป่งเฮยขยมดังขยมเมาต่อสวยเก่งไงนี่ขยมดังต่ออาจงวบสายนี่แต่เธอสำหรับไอ้เกออดเมนเนี่ยเกเธอบาปเนื้อประเทศกัมพูชีเตี้ยออดเมนเนี่ยเกเธอบาปประชาชนเนื้อประเทศกัมพูชีเตี้ยประชาชนธรรมดานั่นกว่าเธอละอ้อกว่าเธอเจริญสำหรับประเทศเนี่ยเมียนลอยเฮยก้มเธอบาปกวดนะเนี่ยเมียนเป็นอำนาจนั่นก้มเธอบาปกวดขยมเดเยเนี่ยเอกชนนะบองปนรัฐบาลกวดละอ้อเฮยออบคุณเฉินสำหรับสันติเพียบต่างอ้อสำหรับเธอสำหรับละอ้อสำหรับประเทศเจียต่างอ้อประชาชนนะนะบาทแต่ขยมเยเนี่ยนะมาจะได้หรืออ้อมาจะได้เพลเจเล็กใบกำลังตีมาเพย์ปั๊มบุญเมตปันนั้นขยมเย่นี่เย่มันง่ายกับเย่ตะปันนั้นอันเมียนแปรปวนเต้ขยมสลันประเทศกัมพูชีคลั่งขยมอภิวัตเฉินเจ็ดมวยหมื่นปะเตียนะบองปนเมื่อไหมพิจารณาติ๊กๆอดพิจารณาเฉินติ๊กๆบองปนสัวคนไอเมาชลูประชาชนนางตะอ่อนนะเต้บองโอนครั้งยังเชิญตันไตมีเนี่ยคลาบ้านมีแต่คลาแต่ขยมจงสัวขางกวดซึนกวดช่วยประเทศไอเกเตียดฮะกวดซองมานประเทียสำรับนะเกออดเมียนลอยเจริญเต็งเตียกวดนะนะเมียนมานประเทียกวดซองเมียนมานเนี่ยเธอกาขางกวดกวดอภิวัตช่วยประเทศไอเกเมาหนังฮะเมียนแต่เนี่ยแต่เธอนั้นกวดเธอเฟซบุ๊กมาไวเฮ้ยกดหลบกดลบกดลบกดเมียนมุกแม่บองปนเมียนมุกแม่เมียนมุกแม่เนี่ยมุกมนุษย์ชมัวกับชมัวเตียดมอนดานี่บองปนอันนี้ก็เธอลบเจ้าก็เธอลบเจ้าเธอบาปควรไอ้นั่นนะฮะขยมเย่ถุงถวงขยมเสดายเปวิเลียสำหรับบองปนต่างอ่อเธอเมียนเจ็ดเธอนะนะช่วยจับได้ด้วยคเนี่ยอาภิวัตด้วยคเนี่ยช่วยกรมหุ่นช่วยประเทศเจียเตอร์เลอร์ช่วยบองปอนเตอร์เลอร์ด้วยคเนี่ยบ้านเมตปนันอดเมียนไอเกเซิงเต้บ้านสำคัญเจียงนะบองปอนนะมนุษย์นี่เกิดเมาแต่ไม่ดองมันชะนำ
ตยเจ้าให้ตั้งอ้ออันแม่นแต่ขยมเต้นไหนเก๊กเตยขยมหกสิบเลยอันแม่นขมิงแต่เจ็ดขมิงสำหรับไอ้เก๊อภิวัตสำหรับประเทศกัมพูชีสลันประเทศกัมพูชีOf course สลันประเดี๋ยวปะปูนโกนตัดออกสลันโกซานั่นเหมยรอยพีรอยสลันโกซาเฮ้ยสลันบองปอนสลันประเทศเจ็ดด้วยขณีตัดออกเธอละอ้อละอ้อเฮ้ยมีแต่ละอ้อเมาแต่อันนี้เธอไอ้เก๊เธอละอ้อละอ้อเฮ้ยมีอะไรเก๊เตี้ยมาไวเตี้ยไวสำหรับไอ้เก๊อดโอยปลังเมาขางกมุนและบองปอนโยปลังก็อดบานเตี้ยลอยอดโจเตี้ยขางกมุนเธอไอ้เก๊ต่อบานบานบองปนเลยนี่ขยมจงช่วยจงแนะนำจงโอยบองปอมจงโยบองปนช่วยแชร์ต่อเด็กเนี่ยต่อนะละเงียกนี่นะบองปนนะละเงียกนี่ขยมอัดเยจริงๆขยมจำออเดียนเมาเตียดพปุนขยมกดเยต่อเตียดขยมจงเยต่อเตียดบาทกดเยใช่ปะขยมเยอัดใช่ปะเยอัดใช่ปะเยเชิญไหมเนี่ยเยเชิญขยมเยเมาขางขนงเจ็ดบองปนออดแมนดราม่าเตออดแมนสำแดงเตนะบองปนนะเย่หมวยรอยพี่รอยเมียนเฮ็ดเมียนพอมาตามเธอตามสบับเฮ้ยตามกงตานั้นเฮ้ยจอบเรื่องเฮ้ยตะปันนั้นอันนี้แอบอ้างอะละโหดสงสัยขยม foreigner gonna take money and run why run away how look at the house how many they build they มหาเศรษฐีในประเทศกัมพูชี how many the house they have built how many house they build low cost for the customer for บองปนตะอ่อนั้น how many ฮะนบแผลที่ฉันออนเทรนสเลตก็สนับไม่ยุ่งสมตกบางปนเลยบานติ๊กติ๊กเตี้ยจำออเดียนเมาเตี้ยบางปนกดเย่บานลูกออนเมนลูกเตะโดยอ๋อเตะอ๋อเตะจงแจกลำเล็กด้วยขี้เนี่ยจดไลค์จดแชร์ต่อนะบางปนนะโอกาสออนเมียนเตี้ยนะบางปนนะเย่ถ่วงถ่วงนะคางขยมไว้ for you to talk แต่มวยดองนี่แต่ปนันเมียนมวยดองเรื่องอยู่ตั้งเรื่องเอาแต่มวยร้องมวยดองมวยดองขยำเย็นมวยเรื่องแต่ปนันบาทอาจจะเย่ดับดองเจ็ดมวยร้อยดองเจ็ดขยำกระเทือง่ายมันขยำงวดละเทออดบานไม่แต่ปนันขยำสัญญาควรไอเฮ้ยมาชลูมาไว้มาจะได้โอ้ยปลังแจกจ่ายบองปนต่อโยลุยกดกระโยลุยบานเตียดไม่แต่ปนันขยำจ่ายลุยกดเฮ้ยดับปีเรียนกะละอันเมียนมาโยฟรีเตะก้มเกิดขยำอดโยนะเกจฟรีจ่ายลุยนะบองปนนะเมียนตะปันนั่นโยปลังเฮ้ยบองปนโยปลังเฮ้ยเตอร์ธนาคีหรือเมียนเลยสดมาจ่ายขังขยมขยมไปจ่ายต่อกวดเตี้ยอภิวัตต่อเตี้ยเมียนตะปันนั่นอีวันกับโยลอยนาเกลัวอีวันกับโยลอยบานนาเกดีโปห่างดีโปกับโยลอยบานเจียงกับมกรกับโจลอยบานขยมกระจายลอยนาเกมหาเศรษฐีเนื้อในนาเกก็ตามขยมกระจายกวดเตี้ยบานนะบองปนนะบานขยมเย่ถงถวงเหมยร้อยพีร้อยไงนี่อ่อนเมียนไดเกบัดบังขยมจงเย่เจริญสำหรับเมียนตะมวยกรมหุ่นนี่เล็กมวยเล็ก last cannot have no more in ประเทศกัมพูชี should not have no more we gonna fight for you to talk together with เอกชนอ่อนเมียนรัฐบาลรัฐบาลกวนละอ้อเฮ้ยออกคุณเจริญรัฐบาลบาดเมียนตันเหมยร้อยพีร้อยแต่เอกชนกวนเมียนอำนาจออดกาเตยบองปนแต่สำคัญบองปนสมัครีได้ขณีออดสลันได้ขณีออดจับได้ขณีออดเมนตะปันนั้นและไวบานชลูบานแต่ออดเธอเคพีเธอจะเดินเฮ้ยออดเมียนน่ะเกเมาบองปนออดเมาช่วยเธออนาคตเมียนกมุนเซงเมียนน่ะเกเตียดอาจเมียนบองปนครวนไอเตียดเธอออดกาดนะบองปนนะกดอำนาจเจริญให้กดเมียนลุยตีมวยแต่ปีกดอันเมียนอำนาจตีใบกดเมียนชั่วบองปนเมียนน่ะเกต่อสู่กดอดเมียนเต้อดเมียนเมียนโอกาสจับได้เด็กเนี่ยเธอปัจจุบันนี้อายุติทอนี่เมียนอยู่ติทอเฮ้ยและเธอบานตั้งอ่อเมียนดอกเรื่องแก้บานเมียนดอกเนี่ยปัญหาอนาคตก็ช่วยเด็กเนี่ยเต้อช่วยเด็กเนี่ยไวอายุติทอเมียนตะปันนั้นกลมไวประเทศเจียดนะประเทศเจียดละอ่อเฮ้ยกลมเธอนะบานเมียนตะสลันเด็กเนี่ยเมียนโอกาสเธอแต่ละอ้อละอ้อแต่ปนันบองปอนบาทขยมจงแนะนำบองปอนนะจับได้สมัครีเด็กเนี่ยสลันเด็กเนี่ยเปิลเด็กเนี่ยเมตตาปนันไว้เมียนยูจิทอมาเฮ้ยจับเฮ้ยเมตตาปนันฮันนี่ you can share with them please จะจัดเมาเมาเมื่อไหร่บาทจงแจกลำเลย
ออกคนชราบองโอนจ้าตามปัตตุเอาไว้ได้กวาดจองยิ่งถ้ากวาดวิตั้งตรูเปกจังกวาดใหญ่ให้บองโอนกระเคยถ้ากวาดมันแมนจิขมาเตปันไตกวาดเชี่ยยืมใหญ่พิซาเยิ้งจ้าโดยซาไอจัดสลังจ้าจัดควอมโตรคือจองยิ่งถ้ากวาดนังรึโอเคกวาดนังรึกวาดนังโยปัตเต้มวยนี่ให้นับบองโอนเชียกลายสลับจองคราวบอกกวาดจ้าให้ไงนี่แต่กวาดมาในตามประตูคือยมอัดถือมาลายยี่เตยมอัดจังยี่เชิญนำไปบองปองกันดับบ่าเจอตั้งนะชายมอัดจังยี่เชิญในปันท้ายโดยซาตามยินปอมยินติดตัวให้นางเนี่ยคอมมันติดตัวจ้าไว้ได้กวาดยี่นี่ขยมก่อจังเอาเนี่ยได้กวาดคอมมันนั่งเนี่ยได้กึศอัดล้อนั่งจ้าไปคลาคือยังกลัวแต่ขมากวาดวิ่งอันนี้ชมยัยขนมเนียมชมโกจิขมายได้ให้ก็เหม็นเมียนในทั้งเลือกดมกลางกวาดได้เหม็นเองปันท้ายนั่งไปได้กวาดบ้านเพื่อละโอ้หายสมีบบอมโอนยืงสมีบเชียดยืงหายยืงกลัวแต่เลือกตักชัดกวาดจ้ายืงกลัวแต่เลือกตักชัดกวาดยัยรวมตัวให้พ่อตั้งอ้อนั่งเอาไว้ได้ปุ่ยยมเมียนกับล้อมาดังบาสันเชียดตักชมกับชมออดไอเพื่อบ้านได้จ้าจังคือเมียนกวาดให้กวาดบ้านจองยิ่งถ้าก่อนจำมนุษย์เฉินนะบองโอนจ้ากรรมก็รอบมือเนี่ยเตี้ยก็ปุ่ยยังซังเฉินจ้าซังคือสมีบเอาบองโอนได้ลูกเมียนต้นหรือก็เมียนทนเทียนติดตัวจ้าได้อาค่ะเมียนเตี้ยในบ้านได้ซัมรุมนะจ้าคือก่อนบ้านเฟื่อเฉินจ้าจังเนี่ยได้เมียนมาเตะริคนมาจำนวนยำจังไอ้บองโอนโบกหนังดอกมือให้ยกกลุ่มรู้ความมันยมมันมันถ้าก่อนละอ้อเนี่ยปันใต้ยมจังไอ้บองโอนเนี่ยได้ก่อนรีโกนเนี่ยจังไอ้ยกกลุ่มรู้ความตะวิ่งสัวถ้าก่อนยัยพิษายยังอัดบานเตะหากไอ้บานความเนี่ยสังเตะตะไลทุ่ทุ่ทะไลลูกไอ้บองโอนยังบานสังเตะจับมาร้อยพิร้อยบานจ่าตีปีเตี้ยกวาดอัดแจงยัยพิษาขมายเตะตะบงไลให้ไอ้บานกวาดไอ้ช่วยเชียงช่วยบองโอนปะเชียปรวัดยืงกรรมกอยืงจ่ารอบมือเนี่ยไอ้เฟอร์กาบานไอ้ไอ้ปุกกวาดเฟอร์กาบานเอาไว้เด็กกวาดเฟอร์คือกวาดแจงปีจัดแจงปีใบดงบอกกวาดจังเนี่ยได้ริคนกวาดเนี่ยได้นิยายเปียถ้าสองไซกวาดบ่อเตะนางไงลูกบ้านลอยยลอยหดเจ้าสองลูกบ้านลอยแต่เฟอร์นี่แต่เฟอร์นู่จ้าคือยมส้มจัดยมส้มจัดบองโอนได้กดกึศเอาไว้จุ่มเมียนนั่งคือยมส้มจัดท่าบองโอนกับออยเมียนกับนัดแบบนั่งจ้ากูแต่เลิกสู้กวาดปีผัวกวาดกดช่วยบองโอนเยอะบ้านเชิญจ้ากันไหลน่าละอ้อยมอดจังไอ้บองโอนยัยไอ้ได้เลิกลู่หรือก็เลิกดำกลางกวาดอ้อเตยมส้มเอาแต่บองโอนโยกแต่เปียปดนั่งตรงเวอร์ปิดได้กอดบานเฟอร์กับลองมาแล้วยอดแต่ซับไซต์แต่ปนังนั่นคือบ้านไหนจ้าปีปัวยมเคยอย่างนี้ยมเหมือนจะใหญ่ไอ้นะปัวบองโอนซาปอมิ้นก็ขมายยมก็ขมายได้จ้ากลายหน้าได้ละอ้อบองโอนเลือกซวยเตอร์จ้ากลายหน้าได้ละอ้อบองโอนเลือกซวยนะกลายหน้าได้ช่วยเจียดยื่นเอาจมร้องจมร้างจมร้องจมร้างได้พนักนั่งบองโอนช่วยเสียเตอร์ช่วยใหญ่เตอร์กลายหน้าได้มันละอ้อบองโอนกับบองเตอร์จ้ายื่นกลุ่มกัดท่าในเปย์ได้เหมือนเดิมเหมือนเนี้ยเปย์คลาสกวาดเอาเมียนใจตนาในขนมกาหนังเฟอร์เอาบีเมียนกับห้องเลยบันไดยื่นโจจะเตอร์ชวนเตอร์เปิดเลยอันนั้นวิจิหงอัดละอ้อนะยื่นกลัวแต่ขมากวาดจีบอเตวิ่งได้กวาดกัดปีสกตปีบองโอนยืนถึงเอาคณีให้กวาดบานซองเตะดอกรอบมือเตะฮะจ้าจังยมจังไอ้บองโอนทลังไอ้สมาคณีวิ่งให้ส่งไอ้บองโอนเป็นชกกาไปใช้มาเตะไอ้ได้บังอับเจ็ดสักลุนไอ้เนี่ยผู้ไอ้กวาดก็จีชนเจ็ดขมายมาเนี่ยได้กวาดมีสิ่งเจ็ดใบชนะมาเลยจ้าจังกวาดก็จีชนเจ็ดยืนได้ยมส่งสนมปอทางกับไอ้เมียนกาประตูปะกวาดเตี้ยถอยเลือกตักจัดกวาดเตยมันเมียนมันชนะในบอมโอนมันตายเบียปะปอนเพลอร้อมปัวมันนึกยกใบดงมาเฟอร์กามันนึกได้ชีวิตมาเฟอร์กาในเปได้ปะปอนเพลอร้อมกับปุ้งตะเมียนเฮืองจังพ้องปะปอนเพลอร้อมเตี้ยสัวแทไอ้กวาดสบายจัดตามนานะบอมโอนจ้าให้ก่ออกคนชนะบอมโอนถึงออกคะแนนจ้านมสังคมตาปุ่ยยืงหนังฉับบานตัวเลยยศทอบปุ่ยยืงหลังวิ่งจ้าเอาไว้ได้ปุ่ยยืงบานจูบกับลองเมา
ពួកយើងបានតស៊ូជាមួយគ្នាហើយចាអញ្ចឹងយើងបន្តទៅបន្តិចទៀតយើងរងចាំលទ្ធផលថ្ងៃ23នេះទាំងអស់គ្នាណាបងប្អូនចាហើយខ្ញុំក៏ជឿជាក់នៅតែបន្តការជឿជាក់និងដាក់សេចក្តីទុកចិត្តចាទៅលើបងប្រុសក្នុងតកូលក្នុងគ្រួសារធំរបស់យើងចាគឺជាអភិបាលនៃគណៈអភិបាលខេត្តចាគឺលោកនឹងធ្វើការប្រជុំថ្ងៃស្អែកហើយនឹងលទ្ធផលបែបណាគឺខ្ញុំនឹងជំរាបជូនបងប្អូនវិញគ្រាន់ថានៅថ្ងៃស្អែកនេះអ្វីដែលពួកខ្ញុំបន់ស្រន់អ្វីដែលវិនិយោគទុនបរទេសដោយគាត់រងចាំនិងទន្ទឹងរងចាំគឺវាមានថ្ងៃមកដល់តែលទ្ធផលបែបណាគឺវាអត់ទាន់បានជូនបងប្អូនទេសង្ឃឹមថាបងប្អូននឹងរងចាំដោយតិចចិត្តទាំងអស់គ្នាហើយដោយដែលគាត់បាននិយាយអញ្ចឹងហើយខ្ញុំបាននិយាយវីដេអូមុនអញ្ចឹងរឿងរបស់យើងនេះគឺជារឿងឯកជនទេចា៎ប្រសិនបើអ្នកតេញនិងអ្នកលក់នឹងធ្វើតាមតកងត្រាដោយដែលយើងចរចាគ្នាដំបូងវាអត់បញ្ហាតតែសោះចាប៉ុន្តែនៅពេលដែលភាគីណាមួយមិនគោរពតាមកិច្ចសន្យាឬហៅថារំលោភបំពានកិច្ចសន្យាណាចាអាហ្នឹងគឺវាពិបាកទៅដល់ភាគីមកតង់ទៀតហើយពីព្រោះខ្ញុំយោងទៅលើកងត្រាទី1ទើបខ្ញុំធ្វើការតេញលក់តែជូនបងប្អូនដោយយោងតាមកងត្រាទី1សំបីតាគេហៅថា business plan ណាបងប្អូនចាក៏យើងយកតាមកងត្រាទី1ដូចគ្នាដែរចាអញ្ចឹងអ្វីដែលខ្ញុំស្នើសុំគឺមានតែការរួបរួមការស្រឡាញ់ការសាមគ្គីតែប៉ុណ្្នឹងឯងឈប់ទៅប្រសិនបើបងប្អូនមកចំនួនទូចដែលមានចង់ថាមានមតិយោបល់រិះគន់ដើម្បីស្ថាបនាដើម្បីជាតិកម្ពុជាចូលរួមជាមួយនឹងសម្ដេចពុកលើកស្ទួយមុខមាត់ជាតិខ្លួនឯងបងធ្វើចោះអត់ខុសទេចាប៉ុន្តែបើសិនបើបងគ្រាន់តែជន់ប្រលិចចាបងគ្រាន់តែជន់ប្រលិចដូចបងស្រិតខោឲ្យបរទេសមើលអញ្ចឹងចាដូចបងស្រិតខោឲ្យបរទេសមើលអញ្ចឹងបងធ្វើអីដើម្បីជាប្រយោជន៍ជាតិខ្លះហើយសម្រាប់ខ្លួនឯងអញ្ចឹងបងគួរតែឲ្យតម្លៃទៅអ្នកដែលគេធ្វើជាប្រយោជន៍ជាតិយើងមិនបាច់ទៅអីគឺយើងគ្រាន់តែចូលរួមអបអរសាទរជាមួយគាត់ហ្នឹងគឺបានហើយមិនថាតែខ្ញុំឬក៏បងប្អូនយើងផ្សេងផ្សេងទៀតទេឲ្យតែលោកមានបំណងល្អជួយជាតិយើងជួយបង្កើនឲ្យថាមុខមាត់កម្ពុជាយើងឲ្យគេស្គាល់កាន់តែច្រើនគឺយើងអបអរគាត់ទៅលើកស្ទួយគាត់ទៅចាអ្វីដែលយើងគួរធ្វើយើងជាខ្មែរដូចគ្នាបងប្អូនចានិយាយភាសាដូចគ្នាស្បែកខ្មៅខ្មៅនឹងដូចគ្នាចាគួរតែលើកស្ទួយគ្នាឡើងយើងឆ្លោះគ្នាធ្វើអី2023ហើយយើងឆ្លោះគ្នាធ្វើអីវាអត់ប្រយោជន៍អីទេចាស្រុកទេសគេផ្សេងផ្សេងទៀតគេគិតធ្វើបែបណាគេខំបែបណាដើម្បីឲ្យមានការរីកចម្រើនតែយើងបើយើងឃើញមួយឡើងមួយសកាត់មួយឡើងមួយសកាត់អញ្ចឹងអត់ទេយើងអត់មានខួរក្បាលសម្រាប់អភិវឌ្ឍអីថ្មីថ្មីយើងអត់មានខួរក្បាលសម្រាប់យកមកគិតអីថ្មីថ្មីគឺយើងអត់មាននេះចាបើចង់ប្រកួតប្រជែងប្រកួតប្រជែងយកគុណភាពចាប្រកួតប្រជែងយកអ្វីដែលល្អល្អដែលយើងមានតែប្រកួតប្រជែងគ្នាដោយតម្លាភាពនិងសេចក្តីថ្លៃថ្នូរចាអាហ្នឹងគឺយើងប្រកួតប្រជែងបានតែបើសិនជាបងប្អូនគ្រាន់តែឃើញមួយរៀងតែបន្តិចចាបងប្អូនមកជន់គ្នាឲ្យទៅទាំងការដែលគ្នាមិនមានកំហុសទាំងការដែលគ្នាមិនមានចេតនាអានឹងបងគិតឡើងវិញគិតឡើងវិញនៅពេលដែលបងប្អូនយកខួរក្បាលយើងនេះទៅផ្ដោតតែលើកំហុសអ្នកដតីចាទៅចាប់កំហុសទៅលើអ្នកដតីយើងអត់មានខួរក្បាលអីអភិវឌ្ឍទៅមុខទេយើងអត់រីកចម្រើនទេចាហើយមួយទៀតអានេះខ្ញុំអត់ដឹងទេអានេះអ្វីដែលខ្ញុំនិយាយនេះគឺខ្ញុំសូមសំណូមពរទេចារឿងការដែលបុគ្គលិកក៏ដូចជាភ្ញៀវខ្លះៗចាដែលគាត់មានការគំរាមកំហែងមានការផ្ញើសារមកជា account fake អីអីអញ្ចឹងណាចាអាហ្នឹងបើសិនជាមានចាក៏សូមឲ្យបញ្ឈប់ទៅចាពីព្រោះអំពើល្អនិងអំពើអាក្រក់វាអត់ចូលគ្នាទេពីហ្នឹងវាអត់ចូលគ្នាទេទោះបីជាបងល្អល្អតបងចោះពួកខ្ញុំនឹងក្រតពួកខ្ញុំចោះចាអញ្ចឹងខ្ញុំសុំថាកុំឲ្យមានការគៀបសង្កត់ផ្លូវចិត្តកុំឲ្យមានការគំរាមកំហែងក្នុងរូបភាពណាមួយក៏ដោយទោះបីជា fake account ឬក៏ជា voice message ផ្ញើឲ្យភ្លាមលុបភ្លាមអីអីចាខ្ញុំសុំថាបញ្ឈប់ទៅ
วิอัตมีไอจีประโยชน์จ้ะจ้าอัตมีไอจีประโยชน์เต้จังบ่สำหรับยองไงนี่คืออัตมีไอยบองโอนจ้าคือยังมีแต่รองจำดำดังนี่นางไงสายต่างออกคะแนนนะบองโอนเนาะจ้าคราวกาจูประจมให้ไงสายโดยเฉพาะมองปีบ้านมองปีนะบองโอนนะมองปีนะบองโอนบาดบาดนั่นเซ็งบองโอนแต่ขางขยำมีเย่มีแต่ถอยพอขยำเต็งได้ยังมีแต่ปลังขยำใจเลยเฮ้ดอกปีเรียนกันละปลังอดเมาเตะขายมาจะได้กดเจตนากดอดเจตนากดโอยเมาเฮ้แต่ขายบ้วนฉันนำมาไปปีเฮ้ยจบเรื่องเฮ้ยเศรษฐกิจกันอ้อมนมนนั่นปัจจุบันนี้เศรษฐกิจมีแต่อดล้อต่อละโฮเต้ง่ายหมานขายหมานอดดังละอ้อเมาเตียดปัจจุบันนี้มีแต่ชูด้วยคะเนี้ยมีแต่เธอไอ้เก๋มีแต่เธอไว้ได้แค่นี้ไอ้เกนี่มันประกาศประกาศโฆษณาจับตะคุกมีแต่ปั้นนั่นพี่เงี้ยวกดลือทางเฟซบุ๊กเฟกเฟซบุ๊กแถวเอาคัสเมอร์แถวบองโปรอนกลมซัพพอร์ตกลมเย่ประหยัดจบคุกประหยัดจบคุกขยมชงอไหมกดสบายเจ็ดออดนะเกตะคุกมีใบ places three places nobody wants to go number one the place that I want to go is cook number two เป็ดNumber three ตุลาการ nobody slan nobody จอเจ็ดเป็นเจ็ดเตมนุษย์เมื่อนาเกจงเตอร์อาจหรือกดเธอนาเกกดเธอเฟกเฟซบุ๊กกดจงเตอร์คนไหนกดจงเตอร์คนไหนเตอร์ไหมเด็กเนินก็อดใจลอยเตียดขยมชงอแม่นาเกก็จับนาเกก็จงตะกุกมีตาละโคตรขยมชงอไหมบาดแม่นแต่นต่อนาเกก็ตามกดเมียนอำนาจนะกดยื้อเฉินสำหรับนั่นนะเยเจริญเตียดจับตะคุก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 จับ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 อรหดขยมชงอไหมกนกนเจ้าขยมกดอดคลาเตจับจับปีเนี่ยนี่มันตะปนั้นกนเจ้ากับเธอตามระเบียบตามกรมหุ่นมันตะปนั้นกดเอาเธอแปรปวนก็เอามันเตอร์โกโฮพียวเต้กดมันลวนลอยพียวเต้แต่กดซองเฟซบุ๊กเมาเมาบังคมเมาเทรดนิ่งกนเจ้ามันตะปนั้นกดอดคลาเตบองกรมเธอกดกับขมแอด้วยคเนี่ยกดกับจงเมียนเธอก้ากดโยลอยตามใจบองโปอนกวดต่อเตี้ยกวดใจปลาแม่กวดต่อเตี้ยใจโกนกวดต่อเตี้ยโกซากวดเตี้ยกลมเธอบาดกวดหรือบองโปอนเมียนเธอก้าสำหรับกวดท่านโยกวดเตเธอก้าใจเลยประจำค่ายบ้านตะบองกลมเธอบาดประชาชนในประเทศกัมพูชาด้วยคเนี่ยต้องออกเธอไอเก้กับเมียนเหตุเมียนพอบาดกลมเธอไอเก้อ่อนเมียนประโยชน์จงเจชนะจงเตเธอบาดมนุษย์เซ็งเธอแต่ละอ้อคนไอ้นั่นละอ้อนก้มเธอเธอไอ้เกมีประโยชน์เมาแจกลำเล็กด้วยขี้ขยำเชื่อเหมือนร้อยพี่ร้อยประชาชนในประเทศกัมพูชายังจงช่วยสปอร์ตบางปนด้วยขี้นะเกณฑ์เนี่ยเธอละอ้อเมื่อแม่ในประเทศกัมพูชาเนี่ยบริเมียนมันบริยังติ๊กหมวยปวนหรือปีปวนกรมหุ้นเธอตูดกับเมียนชมกับเมียนบาทสำหรับอันตูดนั่นเธอสำคัญเจียงนะบางปนนะก้มพริกนะอันกรมหุ้นตูดนั่นกับละอ้อเตียดละอ้อสำหรับไอ้เกกดเมียนกำลังเธอดับเตี้ยมาเพยเตี้ยหาสิบเตี้ยหมวยตรอยเตี้ยนั่นคูณไม่คูณหมวยปวนกรมหุ้นไหมมานปะเตี้ยดับมืนนะบองโปอนดับมืนนะหมวยชนะกดเธอบานมานกรมพริกนะบองโปอนนะกดช่วยประเทศเจี๊ยดในคเนียเตี้ยนั่นนะบองโปอนสปอร์ตในคเนียบาทเธอไอ้เกละอ้อละอ้อแจกลำเล็กในคเนียออดแมนซองเฟซบุ๊กมาเฟกมาไวโน่นไวนี่จงชนะเนื้อหน้าเกใจรวยอย่าเถินก้มเถอบาทเมื่อนั่นขยมกับเมียนโกนขยมเด็กเนี่ยยกจัดขยมจัดเจียทมกลมโยนลอยติดตัวเรียบสการะติดตัวเกบองปอนใหญ่ไม่กับบ้านนั่นใหญ่เตยจ้าบ้านแต่สำคัญขยมออดจงเมียนหน้าเกเตยเธอบาปเธอโกนขยมเตียดออดเมียนเตยขยมหกสิบเฮ้ยโกนขยมกับเมียนดับปรามชนะกับเมียนเฮ้ยดับปีชนะกับเมียนเฮ้ยบนไข่บนชนะกับเมียนเฮ้ยบองปอนออดเมียนตะเกียจงเมาเธอบาปกวดจงเมือกวดเธอหล่อหล่อต่อด้วยคะแนนแจกลำเล็กด้วยคะแนนประชาชนในประเทศกัมพูชาทางออด้วยคะแนนบาทมอนด้านี่นี่มอนกวดเธอไอ้เกเนอซาเลเนอกระโปรงฉนังกวดลวไอ้เกนะกวดลวมานัวกวดเอียนอดกวดออดเอียนเตบองปอนกวดเธอก้าวทอดแล้วเธอเมียนตะเกียเมียนบัตรพิโซเฉินขยมเมียนกากวดเมาเนอด้วยคะแนนซองอนาคตด้วยคะแนนจับด้วยคะแนนเป็นปัญหาชีวิตสำคัญเตี้ยบองโปนมาแจกลำเล็กมาช่วยเต็งมาช่วยซัพพอร์ตมาช่วยจอจานั่นละอ้อมาช่วยเนี่ยนมเตี้ยนั่นละอ้อเจียงขยำอัดพริกเต้แต่ปัจจุบันนี้มีเหตุมีพอมาไอ้เก๋เหตุอัดละอ้อมั่งมาจะได้ขยำเต็งได้กวดเฮ้ยกวดอดโอยปลั้งมีไหนเก๋เย่ต่อเตี้ยนั่นขยำอัดใจเลยอัดดังอัดชบ้าเมาจวบเนื้อออฟฟิศเปิดอะไรโคตรนั่นน่ะบอก
ขยมเชื่อมร้อยพี่ร้อยบองโอนเต็งเตียเต็งได้ขางขยมซัพพอร์ตขางขยมดังมร้อยพี่ร้อยเฮ้ยอันนี้อดแมนเฟกสตอรี่เต้อดแมนเฟกเต้อดเมียนเปวิเลียมเอาเยเฟกมาเยโกหกนะอดเมียนเต้เต็งใดเต็งเตียเต็งล้านกับเมียนเตอไอเกนะเมียนเตอไอเกนะเมียนเตอโครงตานะบ่มวยตะปนั่นอดเมียนเธอตามเจ็ดอดบ้านหรือเธอสองปีสองใบเมาเมียนอำนาจเมาไวเมียนอำนาจเมาเธอจงเธอนั้นเธอนี่ขายมอเตอร์เธอตามกอดบ้านหน่อยเล็กปีนั้นบางคมขยมเธอขยมมอเตอร์ปลังเมาขังในนั้นเธอตามกอดเด็ดกับปลังกอดบ้านมนขยมสรับเมธวีขังขยมมันขยมไวแต่ไงมวยนั้นสำหรับกวดอดเมียนแบบปลางเมานั้นนะจอบเรื่องเฮ้ยแต่ขยมเธอบิสเนสอดจงเธอบาบองปนต้องอดจงเมียนปัญหาขางบองปนต้องแต่กวดสบายเจ็ดกวดเธอเฮ้ยปัจจุบันนี้กวดก็สบายเจ็ดอดโอ้ยปลางนั่นแถมเตี้ยเมียนเนี่ยเชื่อเตี้ยนะบองปนปัจจุบันในพิภพโลกนี่นะในเกย์เยอดละอ้อเชื่อกวดเตี้ยขยมชงอไหมซัวขางกวดบองอดเมียนน่ะมอนดานี่อดใจด้วยมวยดอลลาร์กอดใจน่ะดอปปี้เลียนกะลากดเยอะละโหดไลฟ์วิดีโอเลยนี่กดกดอดใจนะบองขยมส้มเมอร์ ABA ขางบองบานออดเมียนออดเมียนรวยทรานสเฟอร์เตอร์ออดเยอะตะปนันบองป้นสงสัยอดมาจบขังขยมกับมันซัวขางกวด ABA ขยมเชื่อนั่นเมียนเมทวีโยเอกสารนั่นโยบ้านถ้ากดเมียนเจริญออกดก็โอ้ยบองป้นเทียดออดเมาตะขางขยมเตะกดกับเมียนเมอร์ไหมค่ายดอปปี้ฉันนำมาเพยมวยกดโจลอยบานขาง KP ออดเมื่อบัญชีกวดเมื่อ ABA กวดเมียนตะปนั่นเมียนไอเกเตอต่อว่าเตียดบองปวดJ talk to cheap go look at your evidence they can provide you ABA account if they want to do I don't think they want to do that for you because they want to believe you believe because you know why number one they have amnat you got to believe them number twoThey have shmua. They have name. Okay. Number three, what they have? A lot of money, a lot of lands in the state of Cambodia. How you gonna songsay them? Because this is where the problem is. Manu kro kro ni ther lo ther lo ni. Oi mien na ke chue tiet. O chue khanyom me tam phleu me bong. Me kamakon me. Kot ther ka kro kro chieng kot ye oi mien na ke sadap kot na. Tae khanyom sadap. Khanyom sadap ai ke? Kot chue ther, kot chue apiwat.สำคัญนะมนุษย์นะบองปนนะโอ้เมียนตะเชียนนะเกเมียนอำนาจเฮ้ยเมียนรวยเฮ้ยเมียนชมัวเฮ้ยกดเย่เกกบาลนั่นก้มกดเธอหรอเคารพกวดกดเอาเธอหรอชาลันช์กวดบ้านพิภพเชนโดเฮ้ยบองปนชนะนี่ชนะมาเพย์ใบเฮ้ยโดตั้งอ๋อบองปนไงนี่ขยมมาเย่เกสำหรับไงนี่เย่โดยขยมมนจงโยตะพลังมาขางเพลเจเล็กใบมาจะได้นโอยเมาจอบเรื่องเลยรำคาญรัฐบาลเฉินนะแมนตานะบองโพนนะนั่นอย่ากับเตอร์นั่นเตอร์นี่ละหดกระโปรงสปื้อนี่หมานดองเลยขยมชั่วเย่ถุงถ่วงนะอดมีเรื่องซองเรื่องกดโอยพลังเมากดโยลอยบานเหตุตามไปวิเลียเลยแต่กดเจตนาจงเธอทั้งใดกดจงโยทั้งเตียบองโพนกดจงโยทั้งพลังครบจำนวนเลยถ้ากดเธอตามสัญญาเล็กมวยนั่นจอบเรื่องเฮ้ยอดเมียนอุปสรรคอดเมียนมหาเต้มาจะใดขยมเธอนะสามสิบเจียงกำรองนะบองปนเมียนตะมวยกำรองนี่มาเพย์ปมวนนี่เพลย์เจ็ดเล็กใบนี่เป็นตะปนันขยมเต็งเจ็ดสิบเลียนก็จ่ายบ้านนะบองปนจ่ายมือร้อยเลียนกับจ่ายบ้านอดเมียนตะมวยเนี่ยเพียวนะมาจะใดนะบองปนนะเมียนปีร้อยเจียงเนี่ยว่าไอ้กำรองมนมนนักบางปอนจ้ากำรองมนมนนักข้างกอบเสือใบกำรองมาเพย์ปีมาเพย์ปมวยมาเพย์ปรามมันนั่นมาจ้าได้หอบสับครัวซาบางปอนจ้าปีใบหอยขัวซาตายโดยซาไอ้มาจ้าได้กรุบตามแหลกคันนักนงกงเถะเนี่ยติงกรุบตามแหลกคันนักนงกงเถะปีใบหอยขัวซาลอยหลังจัดมาร้อยเลี้ยนอ่ะก็ปุ่ยยมในตะหอลอยเอาปุ่ยกวาดบานโดยขณีได้ខ្ញុំអត់បានឲ្យពួកគាត់ឈឺចាប់ដោយសារខ្ញុំទេយឺតយ៉ាវតិចតួចមានការអង្វរមានការយោគយល់ចាមានអានឹងគឺទទួលស្គាល់តែបើឲ្យខ្ញុំទៅឲ្យបងប្អូនណាឈឺចាប់ម្នាក់គឺអត់ទេដោយឡែកម្ចាស់ដីផ្លូវជាតិលេខ3នេះគឺមានតែមួយគ្រួសារទេ
มวยกลัวซาตับปนองไอจ้าให้ไอ้บันกอดเผืออัดบ้านให้ไอ้กอดเผือเปียตาสองไซปะได้บอดเต้ลุลอยบ้านหายโยลอยหดจ้าก็มรงบ้านเบอร์กอดมินเจตนาจองหดตะมองปอนดับปีเลียนกะลานั่นคือกอดจำบัดยกลานครูนไอ้ได้กอดสลายเตอร์ไปจำเกยกเตะได้ครูนไอ้เนยเตอร์ไปจำเกสมัยโควิดเต้จ้านี่บาสันจะกอดมินเจตนารถยกลอยรถแถมเตี้ยนะแถมเตี้ยนะบองปนนะได้กดปลางกดนี่นะกดกระจายเลยธนาเกียร์หมันชนำขยมอดขวาเตแต่กดปรับมนขจะกดปรับขยมก็จอดเจ็ดเป่งเจ็ดเต็งกดนะอันเป็นคลาดนะเชื่อเจ็ดมนุษย์เด็กขี้เนียนกับเชื่อเจ็ดแต่ปัญหาอุปสรรคเมาจอจ่าอยู่ขี้เนียนบ้านต่อแต่อดเมียนปัญหาเมากดซองปัญหาเนี่ยปัญหาเมาขังเลยนะแต่บงแผลอดเมียนจะเปียธนาเกียร์เตแต่บงกดแผลถ้าอดเมียนใช้ธนาเกียร์เตพลังเลยเตะกดแผลอดเมียนใช้ธนาเกียร์เตคอยมากดปรับเมียนคอยมาบันกดแผลโอเคโอเคขยมจำแต่ปนันบองปนแต่ขยมมันเมนเมาซ้อมเรื่องแล้วจงเมนเมาเมื่อปัญหานะจงแก้ปัญหาแต่ปนันเจตนาขยมเมนแต่ปนันบ้านแต่ขยมเชื่อเหมยร้อยพี่ร้อยนะแต่เธอละอ้อละอ้อเฮ้ยรัฐบาลกดก็ลำคาญขยมเชื่อเหมยร้อยพี่ร้อยปัจจุบันนี่รัฐบาลกดก็สบายเจ็ดอัดสบายเต้โกนชลูเด็กเนี่ยเธอไอ้เก๋ก็สบายเจ็ดอดสบายเจ็ดเต้ธรรมดานั่นก็เธอเมียนกงตราเฮ้ยเธอตามกงตราจอบเรื่องเฮ้ยอดเมียนไอ้เก๋ฉลาดคลังเต้เมียนอำนาจนั่นอาจเธอบ้านใหม่มาเพยชนำมนสามสิบชนำมนอาจเธอบ้านแต่ปัจจุบันนี่เธออดกาเต้เธออดกาเต้สมัยนี้สมัยโดเฮ้ยทำไมเมาต่อเตี้ยตะบองโป้นนะกลมยอมขยมยอมเมาเฮ้ยแต่อดเมียนยอมต่อเตี้ยขยมชงัดชงเงียมเมาหมันมวยชนำเจียงเฮ้ยขาดไอ้เก๋ก็ขาดเฮ้ยแต่อดขัวไอ้ขาดเกิดเมาก่อนเมียนไอ้เก๋ขยมมันเมียนหนาแต่ขยมมาไวมาชลูปัจจุบันนี่สำหรับบองปูนต่อเต็งใดเต็งเตี้ยเมียนปลั้งเมียนปั้นนั้นขยมมาต่อสู่ปัจจุบันนี่ขยมอดยอมเต้บองปูนก็เธอต่อทำไมต่อโลดไปขยมอดเมียนจบเต้ไงเศร้านั่นขยมอดยอมกวดเมียนปั้นนั้นไงสุกจอจาอยู่ขี้เนี่ยปะปูนขยมกดเยโอเคเฮ้ยตังอเฮ้ยเมียนตะปีเรื่องกดมาบวกปีเรื่องแต่บวกเรื่องจอบเรื่องเฮ้ยขยมอดเมียนเต้ขยมอดชิงัดอดชิงเงียมต่อเต้เมียนตะปันนั่นปัญหาเมาคางตะปันนั่นขยมอดเธอนี่ก็อดบานเตี้ยเตือนนะเมียนตะงวบงวบแล้วประชาชนเตือนหนาเตี้ยใดเนินหนาเตี้ยเนินหนาปลังเนินหนาเตี้ยกอดบานขยมมาต่อสู้โดยขี้เนี่ยขยมเปรียบเทียบนะบองปนนะเมียนจะแก้มวยเนี่ยบัดทวีไว้กดก็เธอไอ้เก๋จะแกไว้กดเทียดเมียนตะปนันสำคัญเมียนเพลเตอร์นะมนุษย์นะอดเมียนปัญหาก้มซองปัญหาอุทหอขยมซองปัญหาเมาแต่ไงมวยขยมอดเมียนไอ้เก๋ต่อว่าเต้อันนี้มันจะได้นี่เพลเจริญใบนี่ซองปัญหาขยมโกซาขยมก้มหุ่นขยมบองปนขยมต้องออกเต็งใดเต็งเตียนะต้องออกขยมนัดคางสัญญาคางมาจะลุยกระจายลุยกดคางดีโป้กวดคางเกียงคางกรรมกรเตี้ยคางอีวานเตี้ยขยมก็โคตรตะออกโคตรเมาคางเลยนะเตี้ยเมียนเหตุเมาคางมาจะเพลิดเจ็ดเล็กใบกดเธอตามนั้นจอบเรื่องเฮ้ยแต่กดรำเอียงกดเมียนแต่กึดฉบับนั้นเนอคางกวดกดเนอเลยฉบับเตี้ยขยมไงนี่ขยมฮอปปิ้งที่โป้ understandว่าน้ำเส้นโย่ขยมจงเย่ไอเกจงจงคอมมิวนิเคตไอเกเตอร์ขางบองปนขยมเมียนแต่เจ็ดเทอร์นะบองปนนะเมียนแต่เจ็ดเทอร์กดเอาเทอร์เมาก็เต็งใดกดกอดบานเทียดเอาดังเรื่องใดกดลวกแต่สำคัญเธอเฮ้ยขยมก็จงโคตรชมัวครวนไหนก็จงโคตรพี่ยอดเด็กขี้เนี่ยตาอ้อยอมมาละโคตรเหมยชนำเจียงใจการพระมันดอบเลียนเจียงอเมนตูดนะบองปนนะกาพระนะดอบเลียนเจียงเอกชนนะแต่อเมนขยมมาต่อวานันติก้มคือเตี้ยนะขยมอเมนต่อวาขยมใจหมันใจมันจอเจ็ดเป็นเจ็ดใจแต่ปัญหามาจะได้ปัญหามาจะได้มาขางนั้นปัญหามาขางนั้นก็เธอตานั้นจอบเรื่องเฮ้ยประชาชนปัจจุบันนี่ก็เมียนได้เมียนเตี้ยเมียนปลางเฮ้ยจอบเรื่องเฮ้ยเต้นกดเจตนาจงโยนนะบองปนเมื่อเจตนากดแม่ขยมเธอเมาปรามชนำเจียงนะ30เจียงกระโรง30เจียงกำโรงบองปอนขยมเชื่อเหมยร้อยพี่ร้อยพี่ยอนั่นซัพพอร์ตพี่ยอมาเต็งนั่นกดเชื่อค้างขยมเธอบ้าน
คือนอตนั่นโกนแม่เธอบ้านเหมือนป้ายทมทมเนยกระโปรงโซมนั่นคือนอตนั่นอันนี้ก็โกนแม่กดกระเธอบ้านมือแม่บังพระโอนสำคัญสมคีจับได้ดิคเนียเตอร์เลยดิคเนียแจกลำเล็กดิคเนียเธอไอเกเมียนจำแนงแช่เธอไอเกเมียนประโยชน์แช่เมียนตะปันนั่นอันเมียนเธอไอเกเมียนอำนาจเฮ้ยเมียนลอยเฮ้ยเมียนชั่วเฮ้ยจงเธอบาปมนุษย์ขอมจงเธอบาปมนุษย์เซิงก้มเธอเธอก็มุ่นอาเธอบ้านแต่ปัจจุบันในต่อก็ย่อมเชื่อเหมือนรอยพี่รอยสำคัญบองปนจับได้ดิคเนียนะสามัคคีด้วยกันเนี่ยกลมชลูด้วยกันเนี่ยกลมไวด้วยกันเนี่ยนะชลูน่ะเกย์อดเมียนน่ะยุติธรนั่นเธอเมื่อร้อยพี่ร้อยขย่มนี่เธอเลยนี่ขย่มต่อสู้สำหรับยุติธรบองปนสำหรับบองปนต่ออข้างขย่มอดเมียนปัญหาเตเกิดเมาก่อนเมียนไอ้เกย์เมื่อแต่ปัญหาแต่บองปนเธอกาฮอตฮอตเมื่อนะบองปนนะขย่มนะสามสิบเชียงกำลงเมานะอดเมียนไอ้เกย์กบาลเมื่อแต่ปัญหาเมื่อแต่ปัญหาขยำดังเฮ้ยบองปะอ้นซัพพอร์ตนี่เหมือนร้อยพี่ร้อยบองปะอ้นจงโยปลังบองปะอ้นจงโยเตียเมียนตะปันนั้นจ่ายลอยเฮ้ยเต็งเฮ้ยโดยขี้เนี่ยขยำเต็งใดกวดขยำจงเมียนปลังมาอวยบองปะอ้นโดยขี้เนี่ยต่อสำหรับขยำนั้นเย่ถงถวงเหมือนร้อยพี่ร้อยนะอดสบายเจ็ดเต้กดเธอบาปประชาชนต่างอดสบายเจ็ดชื่อเจ็ดคลั่งอดเมียนตุ๊ดเมียนไตเกปัจจุบันนี้บองปนขันยมจงเยแนนัวไม่ดองเตียดนะสลันโดยเคนียจับได้ดิเคนียเตอร์เลอร์ดิเคนียสมัคคีโดยเคนียต่ออลาโฮนขันยมจงเยไม่ดองเตียดไงอัตเตอร์นะบองปนนะเตอร์กำรงตีมาเผยประมวลเตียดไม่ดองเตียดบองปนสไอนี่เมียนไตเกเมากระตามไอเกอดเมากระตามสไอนี่นะบองปนนะขันยมจำยุติทอสไอนี่เธอไอเกกบาลบองปนไงอัตเตอร์ไงอัตเตอร์นะจวบเด็กเนี่ยเธอโมมวยบองเด็กเนี่ยเมาเธอไอ้เก๋เมาเธอเมดายเมาเธอเมดายมวยมวยต่อเมียนบวนปวนโกซาเมาเมียนหมานโกซาเมาต่อเด็กเนี่ยต่อเมาเธอไม่ดองเตียดมุนขยมสมโตบองปวนขยมกอดโยเมดายบองปวนกอดเตอร์เตียให้กอดปรับเมากอดจงช่วยควบมุนกอดจงเธอเมดายเธอนั้นเฮ้ยเตอร์สนาสำหรับสมเด็จฮุนเซนบาทสมเด็จบุญรานีบาทขยมจงโยบาทมาช่วยบองปอนตะออนในประเทศกัมพูชีประชาชนในประเทศกัมพูชีต่างออบาทขยมเมียนตะเธอปนันอดเมียนไอเกสำหรับปีนี้นี่อดเมียนไอเกกบาลอดสำคัญเตเมียนไอเกรัฐบาลโอยรัฐบาลเตียดอดเมียนปัญหาเตขยมอดจงโยไอเกต่างออเมียนแต่จงช่วยบองปอนเมียนปลังแต่ปนันเมียนเตียเมียนใดเธอกาปีใบชนามขอยต่อเตียดบานขยมจงมีโอกาสเธอช่วยไอเกรัฐบาลขยมจงเธอต่อเตียดเมียนตะปันนันอาสาอดใจเลยขยมเตียดเมียนเธอไอเกเคินขยมเมียนประโยชน์ขยมจงเธอบาทสำคัญเธอบองช่วยบองปอนแก้ปัญหานี่ตักออซินโยปลังเมามาจะได้ในโอยปลังเมากัดต่อเตียดมาจะได้กับโยลอยบานอีวานกับโยลอยบานดีโปกับโยลอยบานไอเกกระจายเลยกับโยลอยบานเมียนตะปันนันปัจจุบันนี้ส้มเปเปเลียบองปอนขายขยมแก้ปัญหามาจะได้ในเซินแก้ปัญหานี่บานมวยดองเฮ้ยแก้บานตักออทางประเทศกัมพูชานั่นตักออเมียนตะปันนั่นปีนี้ออเตอร์นาเตเนื้อคางประชาชนเนื้อคางพิโยบองปอนตักออนั่นออเตอร์นาเตจงแก้ปัญหาลายวีดีโอเลยนี่สำหรับไปกี้จงแก้ปัญหาอดเมาอันนึกคางขยมอันนึกบองปอนนั่นตักออนั่นเธอกล้าหดเมาใจเลยขยมมันมาจะได้กวดอดโอยปลางเมียนตะปันนั่นรัฐบาลขยมเชื่อกวดเมียนพเนจรกวดเมียนเอียดขณีย์กวดสนับบ้านขยมอัดเยออดชบาแต่ขยมจงคอมมิวนิเคทสำหรับไอ้เก๋เมียนยุติธรรมขยมเยตะปนันขยมจงส้มบองปอนช่วยโยคางรัฐบาลมาช่วยเมียนตะปนันจงโยสมเด็จฮุนเซนมาช่วยโกนเจ้าตองมาช่วยโกนตองบาทสมเด็จบุญรานีด้วยเคนียทางปาทำไมมาช่วยด้วยเคนียบาทช่วยบ้านประชาชนเมียนตกเจ็ดละอตองบาทขยมเมียนแต่จงโยตะปนันบาทช่วยโกนเจ้าช่วยโกนตะออในประเทศกัมพูชานี่อภิวัตบานเทือบานตะออได้คเนียอบคุณเจริญบาทบาทบองปนสำหรับบองปนเมาเมื่อขางขยมประปุนขยมกดเยชบะกดเยอดคลังได้คเนียขยมกดเยอดลือได้คเนียขยมกดชื่อ
อันแม่ได้เกเนื้อปัญหานี่บองปุ่นปัญหาอดซองคลนไอแต่มาจะได้เพลจจะได้ไปซองปัญหาเมากดย้ำกอดบานได้กอดบานอันนี้อันแม่อันแม่มาเยอันนึดนะกดชื่อเยออดภาษาขมิ้นชื่อถ้าเยดังเฮ้ยอัดเมียนเฟกนั่นเมาเยอวดเมาเยสำแดงเตี้ยดก้มเยนะอัดเมียนประโยชน์อันนี้มนุษย์เลยขี้เนี่ยเจ็ดขแม่มนุษย์ขแม่เลยขี้เนี่ยกำเนิดเนื้อกระโปรงชนังเตี้ยดนะบองปอนนี่ปะปูนขยมมอนดานีเมียนตะปนั่นเมื่อแม่กดอภิวัตเธอช่วยประเทศเจียดมันเมย์มื่นเตี้ยมันไดโลเตี้ยใบบวนมื่นโลเตี้ยบองปอนเธอเกมือกวดแม่กวดช่วยอภิวัตเฉินอดแม่นเธอจำแนงนะติงใดติงเตี้ยขางขยมนะขางขยมล้วนนะขาดลอยก็ล้วนสำหรับบองปนเมียนใดเมียนเตี้ยมือแม่กำลองเคพีนี่เล็กมวยสำหรับล้วนทูทลาย revolution แต่ศูนย์ปัมเปอร์นั่นชนะมาเพย์ดับปัมเปอร์นั่นเมาเธอนั่นเมียนตะปีหมื่นเชียงแต่ปนันไงนั่นเมาปัจจุบันนี่หมื่นเชียงก็เมียนเมียนตะปนันบางปนอันเมียนไอเกเธออดละอ้อตีกดเธอกล้าฮอดๆนี่ใส่เตี้ยนะบางปนนะใส่เนื้อประเทศกัมพูชีนี่คลังนะบางปนนะแต่สำคัญมาจะได้นั่นเธอบาปกรมหุ่นเธอบาปประชาชนในกัมพูชีเธอบาปบางปนต้องอ้อเตี้ยขยม I hoping you understand what I'm saying what I'm trying to communicate to you บางปน tonightBecause we have full in our heart. We have full all the problem. The landowner of road number 3, project number 29, create so much problem for us. They should not sell that land to us. They should not call us. Call my wife, not me. They should do themselves. They should do project themselves. Not involved with other people. They should not sell to us.เนือประเทศกัมพูชีอ่ะอดเมียนอ่ะเกตงใดกวดเตียดอดเมียนถ้าเมียนอ่ะกวดจงรวบปีใบใบชนะมนอ่ะขยมอดดังปราบชนะมนตอบชนะมนก็มีแต่เกตงใดกวดกวดดังชะเอ้ยเจ็ดมาจ่านั่นแต่ขยมดังมาเฮ้ยยืดเฮ้ยยู่เฮ้ยเมียนตะปันนั่นเมียนอ่ะเกจงเต็งใดกวดชาเลนขยมชาเลนใดกวดต้นรวบประจำนี้นะเกจงเต็งอดมวยร้อยพี่ร้อยเมียนอ่ะเกตงเตกวดคลาดคลาดอดโยปลังขยมเย่ถุงถ่วงนะบองปุ่นนะกดอัดเธอบาปบองปุ่นต้องกดเธอบาปขังกูมึงขยมนะบองปุ่นสบายเจ็ดเฮ้ยอภิวัตกับจอดจอบเฮ้ยกดกันมวยชนะมูลนะบองปุ่นนะมวยชนะนะบองปุ่นนอนมันเหมยคายนะใจลอยหมานเหมยคายเจริญแถมเตี้ยละลอยเตอร์นาเตี้ยพระเนตรอดเมียนนะฮาเตอร์เมอไหมไงนี่อดเมียนจงเมาเย่อดรอนะจงเย่เจ็ดพี่เงี้ยวนั่นเจ็ดสมโตเจ็ดมาจะได้นั่นอตอลำเอียงเมียนตะโกซาครวนไอเมียนตะครวนไอมนุษย์ละอเธอบาปนะเกก็บานเธออดบานในบางปนก็เธออดบานต่อเตียดชลูด้วยกันเนี่ยเตอร์นาก็เตอร์ก็โยขยมเตอร์ในน้ำเมียนเจริญเฮ้ยเตอร์ต่อเตียดกับเมียนอดเมียนปัญหาเตอร์ตามกวดขยมเชื่อมร้อยพี่ร้อยยุติธรรมเมียนในประเทศกัมพูชีฉบับกระคลังเตียดสำคัญนะบองปนนะกวดมีอำนาจแต่ปัจจุบันนี้ขยมอดยอมอำนาจกวดเมตตาปนั้นอำนาจกวดอดเมียนไอเกเต้เมตตาบางคนเมตตา take advantage of other people using other people เมตตาปนั้นอดเมียนไอเกเตียกวดมือไหมบวนปวนโกซาเนื้อกัมพูชีกำเนิดเนื้อกัมพูชีต้องเอามาติงโอ้แถมเตียนะสมโตนะบองปนนะเจนก็เมียนติงเนื้อนั่นโคเรียนก็เมียนเตียอเมริกาเมียนเตียดสิงคโปร์กับเมียนเตียดออสเตรเลียกับเมียนเตียดสวิตเซอร์แลนด์กับเมียนเตียดเฉินนะกดเอาตัวมาไว้นั่นนะบองปอนขยมกับฟอร์เรนเนอร์ได้ขี้เนี่ยฟอร์เรนเนอร์ได้ขี้เนี่ยแต่ขยมสลันประเทศกัมพูชีนะบองปอนนะแต่มาจะได้เนี่ยเธอบาปอ่อนแม่แต่ประชาชนกัมพูชีนะขยมพริกเลยเธอบาปฟอร์เรนเนอร์เตียดขยมเชื่อเหมือนร้อยพี่ร้อยรัฐบาลก็ตอนยอมก็เตะขยมพริกขยมอดเยมนเมียนเฉินประเทศเต็งใดเนินน่ะแต่เต็งมาค้างด้วยนะเมียนกดเมียนปะปุ่นโดยขี้เนี่ยขยมฟอร์เรนเนอร์แต่เมียนปะปุ่นเต็งไอเก้ก็บ้านชมัวกวดกลมคิดจะเจนเต็งอดบ้านนะเจนก็เต็งบ้านกดเมียนปะปุ่นขแม่
อเมริกาเต็งบ้านออสเตรเลียก็เต็งบ้านปะปุ่นขะแม่กดเมียนจะเจ็ดขะแม่เตียดนะบองปุ่นนะในเกเนอร์ยูนี่เฉินเนอร์นี่ยูยูชนะใหม่กดกะเมียนกดกะประชาชนกะปะเชียเตียดขย่มเชื่อเหมยร้อยพี่ร้อยสไอ้นี่ยุติทอเมาเมยร้อยพี่ร้อยยุติทอนังเมียนยุติทอนันเมียนเมาเตียดอ่อนเมนตะเมียนเมาเตียดขย่มเชื่อเหมยร้อยพี่ร้อยเต็งใดเต็งเตียเมนตะฉบับมวยเมนตะกองตราเล็กมวยเมนตะปนันเล็กปีนะบังคมเธอเมนตะเกจงเธอเล็กปีอ่อนเมียนเตอ่อนบังคมอ่อนเมียนตะเกเธอเตนั่นก็ปึ้งนั่นก็ปึ้งนี่ตาละโหดขยมอดยอมเฮ้ยบางปอนต่อสู้ด้วยขี้เนี่ยต้องออกบางปอนต่อสู้ไงมันเมียนยุติท่อจอบเฮ้ยโยแต่ปลางโยเตียนั่นอภิวัตตอนเมียนตะปันตะขางขยมเมียนเจ็ดเธอไงนี่อ่อนเมียนมาต่อวาเตจงโยแต่ปลางนั่นแจกลำเล็กด้วยขี้เนี่ยสำหรับบางปอนบางปอนขยมคังคังไอ้เจ้คังอดเมียนอดเมียนยุติท่อเธอบาเนี่ยนั่นเธอบานสิ่งเธอต่อต่อรหดกลมเธอต่อนะอดเมียนต่อเตี้ยบองปูนมาจับได้ดิขี้เนี่ยต่อสู้ดิขี้เนี่ยตั้งอสมโตนะบองปูนนะขยมเย่เฉินนะไงนี่นะละเงี้ยนี่นะขยมจงเย่เหมือนร้อยพี่ร้อยปะปูนขยมกดชื่อกดเย่อดลื้อดิขี้เนี่ยขยมอดเมนคังนะบองปูนนะขยมจงเย่บองดังขยมเย่ไอเก้นั่นคอมมิวนิเคตไอเก้แต่ปะนั้นแต่ชีวิตขยมจะแอดเฮยสำหรับมาจะได้จะแอดเฮยเป่งเฮยเตียดสำหรับบองปูนขยมออกคุณเฉินนะบองปูนนะบาทสมโตขยมเย่อดเมนคังบองปูนต่างอ่อนนะบาทอดเมนเย่ลื้อๆนะอดเมนคังอดเมนนันเตบองปูนเลิศนี่สนับคังปะปูนขยมกดดังเย่ฉบามวยร้อยพี่ร้อยภาษาคะแนนนะบองปูนนะบาทขยมออกคุณเฉินบองปูนบาทขยมกดเย่เส้นบองปูนไอ้ PAK เตียดเจ้ไอ้เจ้ก็เจ้มีในเจ้ทางเจ้บองปวนก็จงลือมาจัดใดก็เธอบาไปเจ้มีแต่ปนั้นเจ้ปีกงแถวผัวกงแถวบองปวนก็กัดยลฉลอมถ้าดอกปีเลียนจัดสับมือนั่งได้มาแม่เกรย์แม่มาร้อยให้ตาหนึ่งจังไปจับบองปวนติดแกะปอนนั่งหึงกงแถวนั่งนั่นนะจำปัดยมอัดสู่ครูนแม่งไงนี่ใหญ่แต่ยมวนมุกเมนตาแจกกงตาสำหรับกวดเมนตาปนันออฟฟิศเปิดไงเติร์ดเนี่ยเตียดนะไงเติร์ดนะบองปูนนะโมงมวยนะเตียดนะบองปูนนะมาจมเวงโดยขยำไม่ดองเตียดขยำโซมไปวิเลียบองปูนเมาเธอเมย์ได้บาดเมาเธอเมย์ได้ขยำไลฟ์เมียนไจแอนด์สกรีนเมาจวบได้ขยำขยำจัดแจงต่างออกบาดจงจวบบองปูนต่อจงมือจงเคินบองปูนต่อออกบาดสำคัญเจียงเตียดนะบองปูนนะเธอเมียนแจกกงตาเนี่ยเตียต้องออกเมียนกงตาเมียนเอกสารเนี่ยแจกโดยขี้เนี่ยต้องออกนาเก้คางไอเก้นะคางมีเดียกดจงโยนี่นะโยบานต้องออกบองปนออดเมียนไอเก้ออดบัดบางเตออดเมียนเตบานสำหรับกวดโยลอยบานออดคายดอกปีชนะมามาเพย์มวยนั่นกดโยบานออดหรือออดบานนั่นเติมเมอร์เอบีเอกวดเมาคางเคพีเมาคางมอนดานีจ่ายลอยกวดนั่นนะบองโอนกดเธอออดเมตาปนันจงดังเรื่องเหมยร้อยพี่ร้อยฉบับไปแล้วอีเกเมียนเฮยตังอ้อเมทวีกับเนอนั้นเฮยแจกจ่ายบานตังอ้อเนอประเทศกัมพูชาเนี่ยมันมาเรียนเยตอนี่เลยเยตอนอยู่เองเยอ้อเยลำเมาเมาไงปีโมงก็ตามนี่เลยเธอให้เอาคนบองโปนถึงอ้อคณีจ่าผัวไอเคยบองโปนจูนโปรชราอ่อนออกกุนเมนเตนจ้าสมียบกาสลังสมียบกานัดบอกมองโอนถึงออกคณีจ้าให้จุกชมเธอนั่งเฟอร์คลิปวิดีโอมวยจ้าชมนั่งยัยสมร้ายปีเหิงกงตรานั่งวิบแบบนั้นนะมองโอนจ้าให้ชมไลน์ปีวิดีโอมวยนั่งคือโดยซาแต่เวียตกจัดอัดบ้านจ้าตกจัดอัดบ้านจังยมเชื่อจ้าไปให้เชียบมองโอนโลกสตับบ้านคละนั่งมองโอนโลกสตับบ้านโลกสตับอัดบ้านคละจังเตอร์คือไปให้จับบอลปอมประมาณติดในโครงการโยนไปได้ใหญ่พองยมพองอะนะจ้าวิมีนมาเตะเพื่อติดแต่ควันใหญ่ท่าเนี่ยยมเหมือนมีในท่าจีจนโรงครัวไอ้จังอะนะจ้าปันไตเ
อันนั้นคือจะการใหญ่บกวาดเลยควันแต่ทามันนึกบาสันเชียยิสมาโตยมเปรียบเทียบตั้งหนึ่งชกายจ้ะจ้ายมเปรียบเทียบตั้งหนึ่งชกายจ้ะอันใหญ่บ้านท่าจะตกยมโดยจิตชกายมากระบาลกับบ้านในปีผัวยมเถื่อบ้านเกวัยยมเถื่อบ้านเกตัวแท้ยมเถื่อบ้านเกเบานะยมคือยมรองหายอ๋อหายจังเนเปได้ดำนากามุ้ยได้เกบัดทวีเกตุบเชียงไว้ชกายหายคือยมวิอัลเมียนไอเถื่อในแหล่เลียมเตี้ยนะจะคือจีเปไปเลียมมุ้ยได้ยมเถื่อได้ชกายนั้นไปเถื่อบอกกับบ้านคำใหม่จะเช็ดได้โดยเฉียงกะโหลมาเมียนบองโอนก่อนใหญ่ท่าเรื่องยูไฮบ่บ่ายดังท่าใดนั้นเมียนไปอย่าฮาไฮเฮ็ดไอ้ก็บ่ายไปต่อลู่ไอ้พี่เนียวเตี้ยจ้าจำนวนมวยนี่คือตะบงคือช่องสมโตอาเตตะชนต่างอ้อจ้าได้เอาบองโอนมาหลบบ่ายจมูกช่องจ้าได้เอาบองโอนมาหลบบ่ายจมูกช่องจำนวนมวยนี่ปลอสันบ่าวช่องดังตามปีตะบงลายใหญ่รวมใต้ท่าปลอสันบ่าวจ่อจ้ามันเตยเตะเราเวียงเนี่ยลุ่นนั่งเนี่ยติ้งคืออัดเมียนกาการล้างจีกองตราติ้งลุ่นเตะยิ่งจะบอมป์องกึศให้บีเพียมุนไปแต่บอมป์องไวปะฮะยิ่งจะน้อยนั่งดังแต่ได้เมียนเรื่องได้เฮ็ดไอ้ก็โยมันลุ่นไอ้บอมป์องยืนเนี่ยหน้ามันเนี่ยจีเจตนายกเลยบอมพิวปุตประกาศเนี่ยสำนวนนี่ไปแต่ยิ่งลือทั้งไงมั้ยเนี่ยไปโดนยิ่งจองใจมาแข่งโดยขณีได้ยิ่งชื่อจัดใจยิ่งชื่อจัดปัตย์ខ្ញុំអត់អាចហាមគាត់គាត់បានទេគ្រាន់តែខ្ញុំចង់បញ្ជាក់ថាកងត្រាមួយកើតឡើងបាននៅពេលដែលមានការយល់ព្រមនិងយោគយល់ពីភាគីទើបបានបង្កើតជាកងត្រាមួយដែលមានលទ្ធិដល់មេធាវី2ក្នុងការបោះធានលើកងធារហ្នឹងចាចំណុចទី1គឺការបង្កើតឡើងកងធារហ្នឹងឯងចាហើយនឹងចំណុចទី2ប្រសិនបើខ្ញុំកក់300,000នឹងហើយមួយខែក្រោយខ្ញុំត្រូវប្រគល់លុយ12លានកន្លះហ្នឹងអាហ្នឹងខ្ញុំដឹងរឿងភ្លាមភ្លាមគឺខ្ញុំប្រឈប់ភ្លាមហើយខ្ញុំសុកចិត្តបោះចោលលុយ300,000ទោះបីជាខ្ញុំត្រូវធ្វើខ្ញុំគេទោះបីជាខ្ញុំត្រូវធ្វើកាជះគេលុយ300,000វាច្រើនណាស់ប្រសិនបើខ្ញុំដឹងរយៈពេលដែលខ្ញុំកក់លុយហ្នឹងហើយ300,000ហ្នឹងហើយមួយខែក្រោយចាខ្ញុំដឹងថាវាមានរឿងនឹងកើតឡើងហ៎ខ្ញុំសុកចិត្តបោះលុយនឹងចោលហើយខ្ញុំសុកចិត្តទៅធ្វើខ្ញុំគេបំរើគេសងលុយគេវិញចោះ300,000ខ្ញុំបោះចោលខ្ញុំមិនអោយបងប្អូនណាម្នាក់រងគ្រោះជាមួយខ្ញុំទេប៉ុន្តែការដែលកក់300,000នឹងហើយមួយឆ្នាំក្រោយទៀតទើបបានខ្ញុំត្រូវប្រគល់លុយ12លាន200,000នឹងអោយគាត់ទៀតពីព្រោះការទូទាត់នឹងគឺមាន4ឆ្នាំចាមាន4ឆ្នាំការទូទាត់ហ្នឹងដោយសារតែតម្លៃដីហ្នឹងគឺក៏ខ្ញុំឲ្យគាត់ថ្លៃជាងគេដែរខ្ញុំឲ្យគាត់ថ្លៃជាងគេ8ដុល្លារទៀតហ៎ចាក្នុងតម្លៃដីហ្នឹងក៏លក់27ដុល្លារមួយម៉ែត្រការ៉េក៏លក់ឲ្យគេចាតែទុកពេលឲ្យគេតែ2ឆ្នាំឯងតែខ្ញុំទិញគាត់ហ្នឹង35ដុល្លារក្នុងមួយម៉ែត្រការ៉េខ្ញុំសុំពេលគាត់4ឆ្នាំហើយចរចាគ្នាយកតាមកុងត្រារបស់យើងចាមែនកងត្រារបស់យើងគឺកងត្រារបស់គាត់គឺគាត់ជាអ្នកសរសេរកងត្រារហ្នឹងខ្លួនឯងចាអញ្ចឹងប្រសិនបើខ្ញុំដឹងថារឿងនេះវាកើតឡើងត្រឹមតែរយៈពេល1ខែឬ2ខែកុំថាឡើយលុយ300,000បើសិនជាខ្ញុំចាយត្រឹម2ឬ3លានឲ្យបងប្អូនអត់ទិញគម្រោងខ្ញុំនឹងវិញណាខ្ញុំបោះលុយចោលហើយខ្ញុំអត់ត្រូវយកលុយមកទិញថ្នាំបេដុងលេបទេខ្ញុំអត់ត្រូវឲ្យបងប្អូនខ្ញុំណាម្នាក់ក្នុងគម្រោងនឹងប្រហែល4,000គ្រួសារហ្នឹងរោគមានទឹកភ្នែកឲ្យខ្ញុំហែលទេខ្ញុំអត់ត្រូវការទេអាហ្នឹងគឺលុយក្តៅក្ហាយលុយទំនាយខ្ញុំអត់ចង់បានទេតែនៅពេលដែលកក់300,000ហ្នឹងហើយ1ឆ្នាំក្រោយបងប្អូនគិតមើលថាគម្រោង KP តាំងពីថ្ងៃទី1រហូតដល់មួយឆ្នាំក្រោយនេះខ្ញុំសួរថាឡើងប្រមាណ1000ផ្ទះការចាយលុយទៅលើហ្នឹងមិនមែនយកក្រដាស់មិនមែនយកស្លឹកឈើទៅសងទេសំណងទៅលើហ្នឹងគឺខ្ញុំចាយច្រើនណាស់បងប្អូនបើការដែលមេធាវីខ្ញុំឡើង report នៅពេលដែលដីខ្ញុំហ្នឹងត្រូវបានជាប់រក្សាការពារដោយសារគាត់ហ្នឹងគឺដីហ្នឹងខ្ញុំចាយចូលប្រហែលជា60លានជាងហើយក្នុងការអភិវឌ្ឍទៅលើដីហ្នឹងចាហ្នឹងអត់ទាន់បូករួមជាមួយហ្នឹងលុយដែលខ្ញុំឲ្យទៅម្ចាស់ដីហ្នឹងទេចាអញ្ចឹងសួរថាមួយឆ្នាំជាងនេះខ្ញុំចំណាយទៅលើដីហ្នឹងអស់ជាង70លានបន្ទាប់មកទៀតខ្ញុំត្រូវមានកាតព្វកិច្ចជាមួយភ្ញៀវដែលលោកទិញផ្ទះហើយចាហើយផ្ទះខ្លះទៀតត្រូវបានបងប្អូនយើងចូលរស់នៅសួរថាបើសិនជាដើម្បីប្រយោជន៍ខ្ញុំតា2អ្នកប្តីខ្ញុំណា
ยมันฟ้าเลยยมันล้วครูนได้ใจไงใต้เอาชมได้ใจเจ้าบองโอนแบบน่ะเอาชมเจ้าบองโอนแบบน่ะบองโอนยกลอยมาติงชมบองโอนแมนยกกระดาษมาติงชมแมนให้ชมยกลอยนั่นแต่สองแต่สองสองเตะจูนบองโอนยมส่วนท่าไอ้บองโอนไอ้ชมเจ้าบองโอนแบบน่ะเนี่ยคลายใหญ่ท่าชมกระปีไปเจอครูนไอจ้ายมกระปีไปเจอครูนไอใต้ยมจ้องสู่บองโอนวิ่งลอยเด็กยมโยติชายแต่เลือนังเงี้ยยมบ้านไปนะมันลอยไปบองปอนแมนอ่อนจะให้บาร์สันจากยมดังเหืองถ้าบีเมียนเหืองนั่งกาดล้างเขาอยากไปมาคายปีคายกรมทาไรซามสมเอิร์ดใบเลี้ยนกับยมบ่าเจ้าได้ตายยมอ่อนดังบองปอนจังเกย์ไปเยียบเปย์มาเอายมมาชั่นน้ำมาชั่นน้ำให้บาร์สันจีบดังยมบนเปย์ได้ต่อตัวลอยยมดังเตี้ยอ่านังกับยมสบายจัดยมบอลอ่อนลอยเตี้ยยมบอลเถิดตะใจลอยเกย์ผมมวยเลียนเตี้ยยมโยนลานแต่ด่ายมโยเตี้ยแต่ด่ายมบอลเถิดตะใจลอยเกย์ดิปีผัวสมัยนั่นคือสมัยบัดตุกสมัยตุกเดลตาคลังสมัยได้ลุกปุกเนี่ยไม่สมัยได้บองบองกวาดโยสเบียงเตอร์ได้เกย์บัดตุกเชียงมวยมวยอ่ะอันนั้นคือสมัยดังไอจ้าจังบองปองกึดเมื่อท่าอ่าไว้แต่พวกยมบ้านเถื่อนนั่งดำไปไปย่อยครูนไอ้ยังได้กับบ้านโยนลอยดังหายเถื่อนโยตัยหนาติดยมจอมมองพระองค์กึศให้บิดเพี้ยชนอยกลายนั่งจางยมอัดจำบัดเถื่อนตะชัยลอยเกงจังเตะปลอสันบาดกวาดประดังยมมุนเปย์ยกลอยยมตายให้ไอ้กวาดโยนลอยยมหายไงได้กวาดโยนลอยยมเนี่ยยมสู้กวาดตายให้ไอ้กับประดมิได้ปฏิเสธปีผัวในขนมกงเถียนนั้นตะตัวลอยดับปีเลียนกลายนั่งหายมาตัดข้อยคือเถื่อนประดมิได้ปฏิเสธจ้าปรากฏไปไงตัวตัวลอยนั่นคือกดสบายจัดนะกดสบายจัดกระทาไอเตมีบานลอยมีให้คุณไอเธอไอเธอเติร์จังขยมกดจำจำให้เจ้าตาสังเกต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 จ้าให้ถือมีนเปียลึกลือไอเจ้าจังเมาพ้องขยมกับมีนกาบารอไม่ปนัยกาเกิดนังกาลือนั่นเดี๋ยวปัจจิตธรรมเถื่อนแมนปีผัวไปได้ประกอบลอยไอกว่าดับปีเลียนกันละนังหายจากบุญคายขอให้กวาดเถื่อประกอบบ้านมาเอาเยิงมีไอ้กวาดเถื่อประดังขย่มมุนไปได้กวาดดองไงคายเถื่อประกอบบ้านมาเอาเยิงเนี่ยจ้าให้นักนงกงเถียดังได้คราวไปได้ขย่มบ้านดังหายขย่มมีนสดนักนงกาปมใบบ้านหนึ่งกรุบกรองบ้านหนึ่งคือขย่มมีนสดประตอมาเตี้ยสดบอกกวาดคือกวาดปมวยคายขอให้กวาดโยนลอยมาตังเตี้ยปมวยคายขอให้กวาดโยนลอยมาตังเตี้ยจ้าคือกอดยนเลยนั่งอย่าไปกอดปรากฏบานเอาชมนะให้คือยนในซาเปตูตัดใบชามเทียดจ้าให้เลยบอกกอดกันเลยเฉินเทียดได้จังสลบเสกได้เมาถ้าบ่าสันเจียลอยชราโดยขี้ลอยน้ำมิ่งก็ชราลอยสามสับเลียนเชียงตายลอยขยมได้ขยมใจแต่เลิกได้ตั้งมูเนี่ยเชียงแปดสับเลียนละโดยขี้ได้ละหดบ่าเลยนี่ยมสลบถูถูให้อ้อเชียงแปดสับเลียนปีโป้เตะให้มาร้อยเพียร้อยกับเมียนเตะแปดสับเพียร้อยเตะจัดสับเพียร้อยกับเมียนจ้าสู้ท่านยมยกลอยต่างอ้อนังเวทเตอร์น่ะให้บองโอนกึศให้นางกึศให้นางวิพีไอ้นะจ้าเพราะสั้นแบบบองโอนขวัญแต่ยนลอยแต่ติงใดนั่งให้ยกมาลุ่วิ่งแต่งกาได้ขมิ้นกาอับผิววัดมันมีนกาสร้างซ่องมันมีนกาจำนายลอยแต่เลยให้ทาราชนาสมปวนยมสู้ถ้าบองโอนนั่งลุ่บานหรืออัดจ้าสู้ทานลุบานหรืออัดตะปนังไอยำจังไอบองโปนวิพีให้กึดหลายนังจังบองโปนกับไอเมียนจัดมวยกึดเคยถ้าบัดดังทำเมียนหืองให้แหกไอกับไอหืองนั่นวิโอเป็นหลายมาโดนเป็นนังนะจ้าประสันบัดยำดังมนคือยำอัดตะปาตียำอัดเตจ้าปีผัวไอยำเทวเชียงสามสับกุมรุ่งให้ยำเมียนกระไรสกให้ยมเทวมาพายใบกุมรู้ไงนะมนไปได้ยมเตยนั่งล้างยมเมียนชีแต่หล่อยมเมียนเนยยมเมียนอ้อให้จ้ายมแม่นตะเมียนไอตะกายลอยไอนักนงกุมรู้นั่งเตะให้ยมจังเอาบองโอนเนี่ยได้กวาดเชวิสระก้อกวาดจ่อตะเทวบีอุกชูจมูกยมนองมวยเตะได้เตะยังเทวบกครึ่งเนี่ยยังจะนายอ้อประมาณบองแปะได้มาเส้นตะเจาะพองไอพองนั่งยมจมนายอ้อประมาณนองหมดเตะจ้ายิมจ้องไอ้บองโป้ไอ้สักซาตะเลือบีอุกชูต่างออกนี่จมูกขยมอันนี้ยิมจ้องไอ้บองโป้วิพีอันนะจ้าไอ้ใหญ่เตอร์เบียวิชุยฉับนักเปย์ได้ควันใหญ่ท่าบัดดังทำเมียนหืองหายหายไอ้ก่อยอดใดนั่งบรรลุไอ้เตี้ยจ้ามาเมียนไอ้จ้องบัดไทยเหม็นน้ำตึกบองโป้เหม็นเต้นทำไมร้อยพี่ร้อยนะ
กดเมียนกดอัดมาลวดใดขังขยมนั่นนะกดเธอคนไอ้บ้านบองแต่กดเธอบาปขังขยมเฮ้ยเธอบาปบองปนต่อเตียดขยมเย่ฉงถวงนะบองนะอดเมียนประโยชน์สำหรับกดเธอปัจจุบันนี่นะโอ้ยแต่นั้นเมาจอบเรื่องเฮ้ยบองปนเมียนตะปั้นนั่นสำหรับขยมเย่นะอดเย่ขยมอดเย่ภาษาคะแนนอดจะบ้าแต่ขยมเมียนจงแจกลำเล็กเด็กขณีย์ตะอ่อกรมมนุษย์เด็กขณีย์กรมเธอบาปเด็กขณีย์กดสัญญาให้เนื้อกองตาเฮ้ยโอ้ยปลั้งอ่ะโยเลยดับปีเรียนกะลาครบจนมันเฮ้ยโอ้ยปลังเมาจอบเรื่องเฮ้ยตะปันนั่นไปวิเลียก็โอเคเอาแม่ได้เกขาดกดสัญญาขายบวนศูนย์มาเพยปีมาชนะมาเพยปีนะบองพวนนะโยปลังเมาเฮ้ยนนชนะมนเฮ้ยโยบานเลยต้องอ้อสองเตี้ยกับบานเตี้ยกรรมกรก็โยเลยบานเตี้ยนะเกกระจายเลยก็โยบานเตี้ยดีโปโยเลยบานเตี้ยเธอลำบากลำบนทั้งเงินทั้งเศรษฐกิจประเทศกัมพูชีอ่อนละอ้อต้องอ้อสำหรับกดเธอกดเธอตามนั่นจอบเรื่องเฮ้ยอันนี้ปึ้งข้างนั้นอันนี้แต่ปึ้งข้างนี้อลาโหดข้างขยมปีเนี่ยอันนี้อำนาจเต้มีแต่ประชาชนธรรมดาแต่ปนั้นบ้านสำหรับขยมเต็งลานเหล่าอ้อเหล่าอ้อเมาสำหรับแจกลำเลขไอ้เก๋จงโมดิเวตบองปวนต่ออ้อเนี่ยเกิดมาอดเมียนรวยอดเมียนปัญหาเต้กดเธอบ้านโกนขแม่เธอบ้านต่ออ้อเด็กเนี่ยแต่สำคัญขยมเจตนาเมียนเธอโมดิเวชันสำหรับบองปวนต่ออ้อบ้านอดเมียนอวดเต้จ้าเฮ้ยเบิกลานก็เบิกแต่มวยดองแต่มวยลานมวยดองแต่ปนั้นเธอสำหรับไอ้เก๋แจกลำเลข motivation ข้างขยมเธอได้คะเนี่ยมีโกนเจ้าเมาเจริญคำเองคำเองเมาเฉินปัจจุบันนี่เมื่อแม่บองปนก็มุ่นขยมอดบัตรนะบองปนนะกดเนินนั้นเธอกาละโหดกดเมนเจ็ดละอ้อกดช่วยต่อสู้กดดังอายุติทอเฮ้ยกดเนินนั้นเฮ้ยกดอัตเตอร์นาเต้แต่ขยมจงแชร์โดยคะเนี่ยต้องอ่อนนั่นปัญหาไม่ตั้งมวยนั่นมาจะได้นั่นเพลเจเล็กใบเพลเจเล็กใบกับโรงตีมาเพื่อประมวลนั่นพนันกดเธอเด็กคนนี้เซ็งเซ็งเมาเฮ้ยอดเมียนอดเมียนปัญหาเต้แต่สำคัญกดเธอกดเจตนาจงโยทางเตี้ยทางใดทางลุยไม่ต้องปั้นนั่นอดเมียนไอ้เก๋เต้กดเธอตามสมาร์ทเฮ้ยตามกองตาเล็กมวยเฮ้ยจอบเรื่องอดเมียนเล็กปีอดเมียนเล็กใบอดเมียนเล็กบัวเล็กปรามเต้เต็งร้านก็ได้ขี้เนียนะเก๋เต้เต็งร้านเนี่ยมันแต่มวยปลังมวยกองตาแต่ปั้นนั่นในเก๋เต็งเตี้ยก็ได้ได้ขี้เนียนมันกองตาเต้เต้มวยแต่ปั้นนั่นแต่อันนี้กดเธอนั้นเธอนี่สำหรับไปกี้สำหรับกดโยนั้นโยนี่บ้านกดมีอำนาจกดเธอบ้านเธอประบะสำหรับมนุษย์เซ็งและมนุษย์เซ็งเธอตามกดเลยคือเนี่ยขังยำปีเนี่ยมนุษย์เซ็งเธอตามกดเมียนตะขาดประโยชน์เธอตามกดไงนี่เมียนนะขาดประโยชน์ไอ้กี้ปลังอดเมาถ้าเมียนปลังเมาเฮ้ยอดเมียนอุปสรรคก็เมียนปัญหาเมียนไงนี่เต้จกเจยเฮ้ยเธอเตี้ยสองเตี้ยก็เฮ้ยขยมชั่วสำหรับกดกึดสำหรับกดเธอนะนะธรรมดาเมียนเนี่ยมาเต็งมาช่วยเต็งนั่นช่วยกวดเธอไอเกบานบัดตึกกับบัดเพลอกับบัดวดอำนาจคลังแมนเทนนะโกซานี่ขยมเย่ถ่วงถ่วงนะขยมเย่ไวแต่โกซานี่แต่ปนั้นขยมเต็งได้กวดขยมอดไวกวดตึงไวไวในเกเตียดมุนขยมยอมกวดตังอ้อขยมดังกดเมียนมาหาอำนาจเนินนั่นเนินในกวดกดเลยฉบับหนึ่งขยมดังขยมวันเมนขลาดกดนะขยมอตอสู่กดมนนะจงชะงักชะเงียบมนมนนะสำหรับบองปูอ้นนั่นโยไดบานโยปลังบานโยเตียบานแต่ปนั้นแต่อดกึดกดเธอต่อรหดกดเอาเป็นจอบตีเมียนแต่ปนั้นบองปูอ้นติงใดใจลอยเฮ้ยโอ้ยเมาตามสัญญาเฮ้ยขยมอดบางคมกดเต้เมาลวดใดคางขยมแต่คางขยมนั่นขาดเฉินเตี้ยกระซองเจริญเฮ้ยขางขยมรวมทั้งบองปนตะอ้อนะขยมเยขางขยมนะนะบองปนกับขาดขยมกับขาดได้ขี้เนี่ยตะอ้อกดขาดได้เก้อันเนี้ยได้เก้ขาดลอยกระดับปีเรียนกระดาเฮ้ยโยลอยเฮ้ยมาไวขยมเตี้ยชงอไหมเจ็ดมนุษย์เนยน้านั่นธรรมดาเจ็ดมนุษย์นี่ช่วยไอ้เก้บ้านช่วยได้ขี้เนี่ยแจกลำเล็กได้ขี้เนี่ยบ้านช่วยได้ขี้เนี่ยเตลเลอร์บ้านนั่นเถอะเมตาปนันชีวิตอันเมียนแปรปวนเตะอันนี้กดเจตนาแต่ละอ้อแต่ปนันขยมนะเย่ถุงถ่วงนะจะแอดไปเฮ้ยขยมสบายเจ็ดนะกวนเจ้ามาเธอกาขังขยมกดช่วยโยลอยบ้านขยมจอเจ็ดออบคุณกวดเตี้ยดได้กวดรัวบ้านขยมมาเต็งจ่ายเลยกวดเตี้ยกดเธอบาปต่อเตี้ยบางปนเจ็ดมนุษย์ในน้านั่นขยมเย่นี่เย่ตามเจ็ดมนุษย์นะเมียนแต่ปนันเหตุเบาคางกดอดโยตามกดอดเธอตามนะสัญญาแต่ปนั้นขยมเย่นี่เธอไอ้เกสมัยนั้นสมัยเศรษฐกิจละอ่อเตี้ยนะบองปนนะ
คายดอกเมาคายปมบวนเมานั่นฉน้ำมาเพยปีฉน้ำมาเพยมาเพยปีนั่นเศรษฐกิจโคตรเฮจะพิภพโลกโยเลยก็ลำบากลำบนเธอไอเกก็ลำบากลำบนปัจจุบันนี่เขาย่อมเชื่อเหมยร้อยพี่ร้อยในเกเตะลวดใดกับลวดบ้านในเกลวดเตี้ยกับลวดบ้านปัจจุบันนี่กรมหุ้นตุ๊ดนะบองปนนะอดเมียนในเกเธอลำบากลำบนในปัจจุบันนี่เศรษฐกิจอดเมียนในเกชอบไอเกนะอดแมนเศรษฐกิจตามสมัติเพียบเศรษฐกิจแต่ขยมเยตอนเจ็ดมนุษย์นี่กรมเธอบาปด้วยขี้โอ้ยปลางเมาจอบเรื่องเฮ้ยอันนี้กับปึ้งเตอร์เคสนั่นกับปึ้งตุลาการนี่ชั่วเธอตามปลางให้จบเฮ้ยขยมเยไงนี่จงเยเมียนตันยุติท่อสำหรับต่อสู้สำหรับบองคนต่ออ่อนโยปลางกันบานโยเตียบานโยใดบานเมียนตะปนั่นขยมชงอจะเติร์ตามตุลาการเตียขยมวัดดังกดเมียนอำนาจอัดดับชนำเตียดอัดมาเพยชนำเตียดขยมอัดงัวเพยเตียดขยมอดดังแต่บางปวนสลันโดยขณีจับใดโดยขณีสมัครีโดยขณีต่อสู้บานเธอเลื่อนบานเตียดบางปวนเมียนแต่กำลังสำหรับบางปวนจับใดโดยขณีสมัครีโดยขณีสลันโดยขณีเปิดเลยโดยขณีบานนั้นปนั้นขยมเยภาษาขณีอัดชบานนะบางปวนนะอ่อนเมียนเยอัดละอ่อนนะจงเยเงือบนะเกเด็กเนินนั่นเงือบเมากึดสัวควันไอเธอไอเกสำหรับประเทศเจียดนั่นนะนะอภิวัตสำหรับไอเกสำหรับประชาชนกวดอ่อนเมียนกำลังนั่นสัวตะปันนั่นเยตะปันนั่นถ้าเธอละอเฮ้ยเธอต่อแจกลำเลขบองปวนประเทศเนประเทศกัมพูชีประชาชนเนประเทศกัมพูชีนี่พร้อมช่วยกำลังจิตกำลังกายพร้อมช่วยสปอร์ตพร้อมช่วยเต็งตะออเดคเนียเมตะปันนั่นเมื่อแม่ประเทศกัมพูชีนี่แม่หมันก้มหุ่นตุ๊ดนั่นยังติ๊กปีป้วนใบป้วนโบเรย์ตักออทั้งประเทศกัมพูชีนะบางคนนะเมื่อเจ็ดแม่กวดเธออาจกระจายเลยเมาเธอลวดบานลวดดัดนะเกงงวบมาจะโบเรนันงวบโดยขณีขยมนั่นแต่ขยมเธอบานเธอหล่อเธอบานแต่กวดกันปลั้งถ้ากวดอดกันปลั้งนั่นโยบานเฮ้ยประชาชนกับเมียนใดเฮ้ยเมียนปลังเฮ้ยแถมเตี้ยอ่อนเมียนอุปสรรคอ่อนเมียนปัญหาโทมเตี้ยปัจจุบันในขางเคพี่นี่เมียนปัญหาเศรษฐกิจประเทศนะบางคนนะก้มขึ้นประตูนะอ่อนเมียนตุ๊ดนะเธอนี่มวยเมาหมวยกมุนนี่เมาเตี้ยเมียนกมุนเทงเซงเมาเตี้ยขยมเชื่อหมวยร้อยพี่ร้อยแต่กดชงัดกดชงัดสำหรับไปกี้กดเอียนกมเอียนบางปนเมาทวงทวงเมาแก้ปัญหาโดยขยมหมวยดองแต่ปั้นนะอดแก้ปัญหาโทมต่อเตี้ยนะบางปนนะเมียนตะแก้ปัญหาเมียนปัญหามวยแก้ปัญหามวยเมียนดอปแก้ปรามซอแต่ปรามแต่ปั้นนะกมเอียนกมขลาดมนุษย์เกิดเมาแต่หมวยดองเมียนแต่ไอ้เก้จอจ่าโดยขยมอุปสรรคปัญหาแก้บานมนุษย์สองแต่สำคัญเมียนจิตจงแก่ออดเมียนจิตจงเธอออดเมียนตะปนั่นชีวิตเกิดมาไม่ได้ไม่ดองเธอไอ้เก้หล่อหล่อแจกลำเลขเธอไอ้เก้หล่อหล่อสปอร์ตด้วยขี้เนี่ยสำคัญเตี้ยนะบองพลขยิมเย่ไม่ดองเตี้ยสลันจอเจ็ดเป่งเจ็ดด้วยขี้เนี่ยตาออเมียนตะปนั่นเธอเย่ไงหมานเตี้ยดอบไงเตี้ยมาเพยไงเตี้ยมวยร้อยไงเตี้ยก็เย่แต่เมียนตะไว้ด้วยขี้เนี่ยมันจะได้เพลย์เจ็ดหรือไม่ตะปนั่นอ่อนเมียนแปรปวนเต้เยตะปนั่นกดเอาเธอตามกองตราประชาชนโยปลางกอดบ้านเนี่ยมีตะปนั่นบ้านขยมมีแต่เยตะปนั่นนะบองปนนะขยมหมดมีแต่เกย์แจกเบ็ดกับเนี่ยต่อเตี้ยสไอนี่ขยม hope I'm hoping would be good thing coming out from ไอเกตกระโปรงสปือบ้านอภิบาลเนกระโปรงสปือขยมเมียนสังคมเมาคางนั่นเมียนยุติธรรมเมียนชื่อเจี๊ยเมียนชื่อเจี๊ยเมียนสังคมบาทสมโตตายุติธรรมหนึ่งบ้านมาเลยปุ่ยเยอะบ้านโอนสำเนียงไงสายนี่บ้านแต่ขางขยมเมียนตะเย่ไม่ร้องเตี้ยเมียนตะเล็กมวยกงตราแต่ปนังสำหรับบองเธอไอ้ยจังไอ้แต่ทัดเฟอร์แต่ตามเมียนตะปนังขยมเต็งใดมาตามนั้นขยมเธอ business ขยมเธอ business เมาตามกรงตราขยมเธอ business เมาตามแผนการออนเมนเมาเธอตามอารมณ์เตบวนชนำใจเลยกดโอเคเฮ้ยเต็งบานแจกก็30หมื่นเฮ้ยใจลอยดอปปีเรียนกะละมวยชนำขอให้จะโยปลังนั้นหมดร้อยพี่ร้อยนั้นขยมโอเคเฮ้ยกดก็โอเคเฮ้ยเตี้ยมาแปรปวนเธอบิสเซนต์ตามกองตาเธอไหนไม่ตั้งงบตั้งกันก็มุ่นไหนก็งบมาจะใดอดพร้อมเพียงโดเจ็ดมาจะใดจงเธอตามเจ็ดกวดมาจะใดกวดเมียนอำนาจกวดโดนอำนาจนั้นงบ
บริษัทนั้นก็งบประชาชนงบเตียดนะบองปุ่นนะอเมนตะกรมหุ้นนะประชาชนมาเต็งบริษัท2เตียมีแต่ปานขย่มเชื่อ 100% ปัจจุบันนี่ตุลาการนี่มีเรื่องราวเฉินแต่กรมชูด้วยคเนี่ยมีแต่เกช่วยด้วยคเนี่ยช่วยบ้านช่วยกรมเธอบ้านด้วยคเนี่ยไปวิเลียแก้ปัญหาบ้านต้องออกแต่สำคัญมีจิตจงแก้ออกแต่ปานันมาจะได้จิตเล็กใบขย่มออดแมนแนนวมไอเกนแนนวมบองบ้านบองเมียนครบจำนวนเฮยชมัวกับเมียนเฮยลอยกับเมียนเจริญเฮยในประเทศกัมพูชาทางใดทางลอยอำนาจกับเมียนเฮยเจริญเฮยคลังเตี้ยกรมเธอบาทมนุษย์ธรรมดาด้วยกันเนี่ยปีนี้นี่กวดลวดมานัวเมาแต่กวดดังเธอกล้าบองโทรศัพท์เมาขางกวดเมาขางปะปูนขยมนั่นกวดเต็งแต่บองอดเธอตามสัญญาไหมแต่ปนั้นอดเมียนเกย์แปรปวนเต้แปรปวนอดเมียนเต้กึศแต่ขางคนไอกรมเธอบาทประชาชนในประเทศกัมพูชาต่อเตียนนะบองนะกรมเธอไอเก้เธอหลอเธอต่อละโหดเมียนตะปันนั่นปัจจุบันเธอบาทปีนี้นั่นเธอบาททั้งประเทศนั่นเธอบาททั้งประเทศไอเก้เมียนประชาชนประเทศกัมพูชาเต็งเจริญเมียนตะปันนั่นบองพูดไงนี่ขย่มออกคุณเฉินนะไงอัตเตอร์ตะบองพูดนะโสมเตียนนะเหมยดองเตียนนะบองพูดนะมวงมวยมาเธอเมดายเมียนเมาเจริญนะบองปูนนะอ่อนเมียนเมาตุดเมาติดนะเมาแถมเจียงเตี้ยมุ่นนั่นเมาเหมยปวนเจียงแถมเตี้ยเมาบวนปวนบวนปวนเนี่ยนั่นนะเชิญเมาบองปูนเมาเธอไม่ดองเตี้ยไงอ่ะเติร์ดนี่เตี้ยนะบองปูนนะบาดขยมสมเธอเอกสารเหมยดองนันเตอร์ขางสมเด็จฮุนเซนสมเด็จบุญรานีนะช่วยขางโกนตองอ๋อบองปูนทางปลาทางแม่นักอ๋อนะบองปูนนะจงช่วยมากดจงโยช่วยกดมาช่วยบาดปัจจุบันนี้ขางขยมออกพุ่นเชิญบองปูนบานขยมเยมาอยู่เฮยออกพุ่นเชิญบองปูนสปอร์ตเด็กนี่ขยมจะมีจูนบองปูนนั่นท่าเยินตึงตึงตึงรงจำตึงออกนี่ท่าแต่ขยมช่วยเชียขยมตกชัดท่ายศติทอนังเมียนสมัยขยมจะเนี่ยวิญญกได้เมียนขัวซาจีจูนบอเต้ให้ก็ช่วยเชียท่าบองปูนเยินตึงออกนี่นั่งตัวบานยศติทอมาเวงจ่าตัวไอ้เด็กยังจองบ้านก็คือแต่พลองได้จ่าประชาชนมาเบอร์พลองได้นั่งบ้านมาปุ่ยยังหายจังลอยบ่กวนนั่งก็บ้านไปตามเปรย์เลี้ยได้ยังบ้านกับนักเรียนจังได้อดเมียนเผยโผล่ไอเต้จ่าแต่สำคัญคือเพื่อตามกองเถียตะคือเวียบ้านในเวียละออดเช่าให้จ่าให้ขย่มก็สมท่ากรุบยางในไงใส่นี่จ่าคือสมอีหล่อภาษาคือมีตะกาบอนสรอนจ่าคือมีตะกาบอนสรอนนี่ให้น้องยมเชื่อตกจัดตะเลยบองประทมขนมครัวซาเยิ้งในขนมมหาครัวซาสันเดียบมวยนี่จ่ายมเชื่อเชี่ยตะเลยเพียบตรำตรายหนึ่งเพียบสะอาดสอมจ่าเอาคนชาบองปอนถึงเอาขณีจ่าให้นั่งบาสันเชื่อมันมีไอ้แต่นี่เจ้คือยังจับถึงนั่งใต้บาสันเชื่อเต้คืออัดจ่อไปខ្ញុំនឹងនៅតែបន្តធ្វើដោយភាពរលឹមអញ្ចឹងចាអរគុណច្រើនបងប្អូនណាចាសុខសប្បាយទាំងអស់គ្នាណាអរគុណអរគុណជើងបងសុខសប្បាយដូចគ្នាទាំងអស់អាយុវែងណាធ្វើអីគេក៏តាមជោគជ័យណាបងប្អូនណាអរគុណច្រើនសុខសប្បាយជម្រាបលាបាទគុណណា